หลวงโรงธรรมเหมือนกั๋นเนาะ ผมขอกราบสวัสดี ป้าแนนลูกสาวป้อหลวงหนานเฮาเหมือนกั๋นเนาะ ผมขอกราบสวัสดี ป้าแนนลูกสาวป้อหลวงหนานเฮาเหมือนกั๋นเน่อ ผมขอกราบสวัสดี แม่ครูแสงเอ่ย บ้านแม่ขานหลังถ้ำเฮาเหมือนกั๋นนะครับ ผมขอกราบสวัสดีผู้หมวดศิลปพร ทีมสมุทร บ้านต้าบ่อโอเฮาเหมือนกั๋นนะครับ ผมขอกราบสวัสดี ผู้หมวดศิลปพร ทีมสมุทร บ้านต้าบ่อโอเฮาเหมือนกั๋นนะครับ ผมขอกราบไหว้สาตุ๊ลุงนัน บนดอยดอยน้อยเฮาเหมือนกั๋นนะครับ ไหว้สาเน่อ ตุ๊ลุงนันเน่อ ครับ ไหว้สาครับ เอาได้เลย ขอเจริญปอนยังคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน มาแล้วเน่อ มาปะกั๋นแล้วในรายก๋านธรรมะเปื้อชุมชน ซึ่งรายก๋านนี้ก็มาปะกั๋นเป๋นประจ๋ำ กู้วันอังคาร ตั้งแต่เวลา 2 ทุ่มจ๋นเถิง 4 ทุ่มโดยประมาณ โดยมีต๋นตั๋วเกล้ากระผม อาตมาภาพ สามเณรรัก ปัญโญนันท์ แห่งวัดสันเหมือง ต๋ำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน เป๋นผู้ดำเนินรายก๋าน ตุ๊กิจโยเปิ้นฮับสัญญาณเน่อ รายก๋านธรรมะเปื้อชุมชนนี้จะออกอากาศหลายสถานีตวยกั๋น บ่ว่าจะเป๋นสถานีวิทยุ คลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม 104.50 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดฝายหิน ต๋ำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาปารมีธรรมต้านอาจ๋ารย์ต้านพระครูวิสุวัฒน์ วรกิจโจ เป๋นผู้อำนวยก๋านและก็เจ้าอาวาสวัดฝายหิน สถานีวิทยุ 100.25 เมกะเฮิรตซ์ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา อำเภอฝาง จังหวัดเจียงใหม่ โดยเมตตาปารมีธรรมหลวงป้อสุจิตตานุรักษ์ ซึ่งเป๋นผู้อำนวยก๋าน แล้วก็เจ้าอาวาสวัดพระบาทอุดมน้ำบ่อซาววา สถานีวิทยุห้วยตองสักเรดิโอ ตั้งอยู่ตี้วัดห้วยตองสัก ต๋ำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ คลื่น 98.75 เมกะเฮิรตซ์ โดยเมตตาธรรมของหลวงป้อวาปี วรมนิต ต้านอาจ๋ารย์ชวริต ชัยวังโส สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม 106.25 เมกะเฮิรตซ์ โดยหลวงป้อมงคลวิสิทธิ์ แล้วก็ต้านปลัดอุทัย สองอุทัย สถานีวิทยุแม่ขจารโมเดิร์นเรดิโอ 94.50 เมกะเฮิรตซ์ โดยป้อน้อยสุวรรณ แม่อนง แล้วก็น้องเจ พรหมมินทร์ สถานีวิทยุดอยหมอกเรดิโอ สถานีวิทยุเวียงป่าเป้า สถานีวิทยุ 89.50 บ้านทุ่งเรดิโอ ของป้ออุดม แม่เทียมวรรณ พุทธวงศ์ เนาะ แล้วก็อีกหลายสถานีตี้เปิ้นฮับสัญญาณนี้ ผ่านไปเถิงวิทยุศรัทธาญาติโยม หรือว่าศรัทธาญาติโยมจะผ่อตางไลฟ์สดก็ดี ผ่อตางเฟซตางไลน์ก็ดีเนาะ ขออนุโมทนาเน่อ มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 24 สิงหาคม พุทธศักราช 2564 เดือน 11 เหนือ เดือน 9 ใต้ แฮมมานี่ แฮมมานี่ 1 ค่ำ วันนี้เดือนแฮมค่ำแล้วกั๋นเนาะ แฮมมานี่ 1 ค่ำละ ตะวาเดือนเป็งเนาะ วันนี้เดือนแฮม 1 ค่ำ ท่ามกลางบรรยากาศตี้วันนี้ฟ้าฮ้องขะลึ่งขะลึ่งเน่อ ศรัทธาญาติโยม วันนี้ถ้าหากว่ามันรุนแรงไป อาตมาก็คงจะต้องขออนุญาตหยุด ถ้าหากว่า บ่าเดี่ยวนี้อาตมาฟังก็มันก็ยังก๋ายอยู่นะ แต่ถ้าว่าฟังเสียงฮ้องใก้เข้าใก้เข้า ถ้าขะลึ่งขะล่างนี้ อาตมาก็คงจะต้องขออนุญาตปิดเลยเน่อ จะปิดสถานีเลยเน่อ ถ้าหากว่าเฮาฟังแล้วมันบ่เป๋นท่าเป๋นทางอี้นะเนาะ ขะล่มบ้มบ้ำ ขะล่มบ้มบ้ำ ก็คงต้องปิดสถานีละ ขออนุญาตปิด เพราะว่ามันจะอันตราย แต่ต๋อนนี้เฮาฟังก็ยังก๋ายๆ อยู่เนาะ เมื่อมาปะกั๋นแล้วก็บ่หื้อคาดแคล้วเสียเวล่ำเวลา วันนี้อาตมาว่าจะสวดสืบจะต๋า จะต่ออายุ วันนี้อาตมาก็คงต้องขออนุญาตเน่อ เพราะว่าอาตมาก็เกรงว่าฟ้าฝนบ่ใค่เป๋นใจ๋เนาะ วันนี้อาตมาจะขอไหว้พระอย่างเดียวเนาะ ศรัทธาญาติโยมก็คงบ่ว่าเน่อ ล่ำบึ้นก็ ถ้าจะได้อาตมาก็จะเอา ถ้าว่าเวลาปอเน่อ เวลาปออาตมาก็จะมนต์น้ำหื้อศรัทธา เอาน้ำมนต์หื้อศรัทธา แต่ต๋อนวันนี้นี่อาตมาว่าจะสวดมนต์นี่ อาตมาก็พ่านมันจะได้เกิ่งก๋างหางมะเนาะ จะได้ก็อาตมาวันนี้ขออนุญาตก๋านนึ่งเนาะ ขออนุญาตวันอังคารนึ่ง เพราะว่าฟังแล้วมันบ่ใค่เป๋นท่าเป๋นทางสักเต้าใด วันนี้ศรัทธาญาติโยมจะไปโขดอาตมาเน่อ อาตมาจะงดก๋านสวดมนต์เนาะ จะงดก๋านสวดมนต์ เพราะว่าเกิดมันจะได้นึ่ง เกิดอาตมาหยุดก๋างคันแล้วมันจะเสียอารมณ์ ศรัทธาญาติโยม วันนี้บ่ว่ากั๋นเนาะ เอาละ เฮาไหว้พระดีกว่าเนาะ ไหว้พระตวยกั๋นกำเนาะ กราบนึ่ง กราบสอง กราบสาม อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม เอาละ ศรัทธาญาติโยมเน่อ วันนี้ขอสุมาอภัย เพราะว่าฟังตังเบื้องบนมันบ่ใค่เป๋นใจ๋ ขนาดอาตมาจะเตสน์ธรรมเนี่ย อาตมายังว่าจะเตสน์ได้ก่อเนี่ย อาตมาจะอู้สาระไปก่อน ถ้าหากว่าไม่มีอะไรคืบหน้า ไม่มีอะไรรุนแรงไป อาตมาก็ก้อยเตสน์ธรรมเนาะ วันนี้ก้อยว่ากั๋นเนาะ วันนี้เพราะว่าดูแล้วมันสีจะบ่ใค่เป๋นท่าเป๋นทางสักเต้าใด มาปะกั๋นวันนี้แล้ว ศรัทธาญาติโยม อาตมาจะเสนอสาระเหียก่อน สาระตี้อาตมาจะเสนอต่อไปนี้ ก็คือว่า ไหนๆ จะเข้าเดือน 12 แล้ว วันนี้แฮมค่ำ ก็เหลือเวลาแถมเกิ่งเดือน เดือน 11 ก็จะเสี้ยงไป เดือน 12 ก็จะเข้ามา ประเพณีเดือน 12 ความเจื้อของเมืองเหนือล้านนาเฮา เปิ้นก็บอกว่าเปิ้นจะปล่อยตังยมบาลนะ ยมบาล เปิ้นจะปล่อยผีปล่อยเปรต เปื้อว่าปล่อยไปไหน ไปเซาะหาญาติปี้น้อง ผัวก็จะไปเซาะหาเมีย เมียก็จะไปเซาะหาผัว ลูกก็จะไปเซาะหาป้อแม่ ป้อแม่ก็จะไปเซาะหาลูก หลานก็จะไปเซาะหาอุ๊ย อุ๊ยก็จะไปเซาะหาหลาน จะเซาะหากั๋นควักไขว่ ว่า เออ เขาจะตานหาเฮาก่อจา เขาจะตานหื้อเฮาก่อจา อี้นะ แม่อี่น้อย แม่อี่น้อย จะตานหื้อเฮาก่อจา กาว่ามันไปมีผัวใหม่แล้ว มันบ่ตานละก้า ป้ออี่น้อย ป้อบ่าน้อย ก็บ่าเล่าว่าไปมีเมียใหม่ก้า บ่ตานหื้อเฮาก้า เอี้ยเนาะ ต่างคนต่างเซาะหากั๋นนะ เอ๊ะ อาตมาก็มากึ๊ดใจ๋ว่าสิจะง่อมหาจอยวอยเนาะ ศรัทธาญาติโยม ฉะนั้นต๋ามความเจื้อของโบร่ำโบราณ หรือว่าธรรมปื๊นเมือง ในธรรมปื๊นเมืองก็คือธรรมเปตพีก็บอกไว้ ธรรมเปตพีเปิ้นก็ตึงบอกไว้ว่า อย่างตี้อาตมาว่าเนี่ย ยมบาลเปิ้นจะปล่อยหื้อมาเซาะของกิ๋นของตาน ญาติปี้น้องตังหลายนี่นะ เปิ้นก็จะมาเซาะของกิ๋นของตาน อย่างตี้อาตมาว่าตะเกียะ เปิ้นจะปล่อยมาตั้งแต่เดือน 12 ออก 1 ค่ำ เดือน 12 ออก 1 ค่ำ ไปจ๋นเถิงเดือน 12 ดับ เป๋นเวลา 1 เดือนตี้เปิ้นจะปล่อยมา ฉะนั้น เปิ้นจึงมีก๋านตานธรรม เปิ้นจึงมีก๋านตานสลาก ตานสัง ตานต้นเงิน เปื้ออุทิศหาผู้ล่วงลับไป ตังเมืองเหนือล้านนาเฮาก็จะตานกั๋นอย่างเอี้ย จ๋นเถิงเดือน 12 เป็ง เดือน 12 เป็งนะ เปิ้นก็บอกว่าเปิ้นจะปล่อยหมดเลย เดือนนี้ตึงเดือนเนี่ย เดือน 12 เป็งนี่ก็จะปล่อยตึงหมด เปื้อไปเซาะหาญาติปี้น้อง เปื้อไปเซาะหาญาติตังหลาย ถ้าครบก๋ำหนดเวลา 1 เดือนนั้น ยมบาลเปิ้นจะมาเช็คจื้อ เปิ้นจะมาเช็คจื้อผ่อว่า จื้อหยัง คนนี้ได้ฮับของกิ๋นของตานนักก่อ ฮับของกิ๋นของตานนัก โอ้ ญาติปี้น้องเปิ้นตานนัก ขึ้นสวรรค์ไป คนตี้ได้น้อยก็ยังปอดีอยู่ คนตี้บ่ได้ รอเวลา 1 เดือน เมื่อบ่ได้ ยมบาลก็จะลากปิ๊กคืนไป เอาไปจองจ๋ำอยู่ในนรก ฝูงผีฝูงเปรตเหล่านั้นก็จะแจ้ง จะปากั๋นแจ้ง ปากั๋นด่า ว่า เออ ลูกหลานจังไร ลูกหลานระยำ ลูกหลานขนัง เออ ไฮ่นาก็ของกู สวนลำไยก็ของกู ป๋านอี้ป้อมตานหื้อกูพ่อง เนี่ย เขาก็จะปากั๋นแจ้ง สักพ่องก็ถามว่า เอ๊ะ เป๋นผีเป๋นเปรตเนี่ยว่าแจ้งคน ก็มันบ่ได้กิ๋นน่ะ เออ มันบ่ได้กิ๋นน่ะ ศรัทธาญาติโยมว่า เมื่อมันบ่ได้กิ๋นมันก็แจ้ง มันบ่ได้กิ๋นมันก็แจ้ง เหมือนกับคนเฮาเนี่ยกะ เออ คนอื่นได้กิ๋นเนี่ย ต้าตี้ของมันห้ามปั๋นหื้อคิงเน่ออะ มันก็ตึงมีเหล่า เออ อย่างคนบ้านเฮานี่นะ เออ โอ้ บ่แฮ่ปันต๋าย เออ คนอื่นนี่หื้อ แฮ่เนาะบ่หื้อ เอี้ย มันก็อย่างเดียวกั๋น ความหิวของเขา เขาหิวลูก เขาหิวลูก เขาบ่ได้กิ๋นลูก เมื่อเขาบ่ได้กิ๋น เขาก็ต้องแจ้ง ศรัทธาญาติโยม แจ้งลูกแจ้งหลาน เพราะว่าลูกหลานบ่ตานหื้อ อันนี้ใน บ่ใจ้ว่าอาตมาว่าไปคนเดียว อาตมาเอาจากในธรรมเปตพี ธรรมในเปตพีจะเล่าไว้ละเอียด ในด้านของเดือน 12 เป็งนี้ ฉะนั้นศรัทธาญาติโยม พอเถิงเดือน 12 มา ก็ญาติโยมก็ทยอยกั๋นไปตานเอา ยิ่งปี๋นี้เปิ้นบ่หื้อชุมนุมกั๋นนัก ญาติโยมก็ทยอยกั๋นไปตานเอา ตั้งแต่ออกค่ำไปเนี่ย จ๋นเถิง 1 เดือนเนี่ย ญาติโยมก็สามารถตานได้ทุกวัน ไม่จำกัดกาล ญาติโยมก็ไปตานตึงวัน ตึงวัน ขันข้าวขันน้ำ ตานธรรม ตานอย่างต่างๆ ปี๋นี้ สลงสลากคงบ่มีเนาะ ปี๋นี้สลงสลากคงจะบ่มี เมื่อบ่มีก็ตานธรรมไป ทยอยกั๋นตานธรรมไป แต่ละบ้าน แต่ละวัดแต่ละวา ทยอยกั๋นไปตาน วันละห้าหกเจ้า วันละ 10 เจ้า เต้าใดก็ว่ากั๋นไป แต่ละวันแต่ละวัน วันละกี่ครอบครัวก็ตานกั๋นไป อันนี้ทยอยกั๋นนะ เหมือนตี้ดอยนางเกี้ยวเนาะ ดอยนางเกี้ยวตี้ต้านบิ๊กบอสของเฮาได้ประกาศไปว่าเปิ้นจะมีก๋านตานน้ำตานธรรม เปื้อเปรตตังหลาย เปื้อตานไปหาญาติปี้น้อง เตื้อได้ไปล่วงลับดับขันธ์ไปในถนนเส้นนั้นกา หยังกา อยากจะเอาธรรมไปตานปู๊น วันตี้ 14 กันยายน ซึ่งตรงกับเดือน 12 ออก 8 ค่ำ เปิ้นก็จะมีก๋านตาน มีก๋านตานน้ำตานธรรมตี้ดอยนางเกี้ยว เปิ้นบ่หื้อชุมนุม บ่ใจ้กา ก็บ่ใจ้ไปชุมนุมกั๋น บ่ใจ้ไปคนหลาย คือญาติโยมก็ทยอยก็เข้าไปตานธรรม จะเอาธรรมหยัง ธรรมมาลัยโผฏฐ มหาวิบาก นิพพานสูตร มหามูลนิพพาน อานิสงส์ญาติกุล อานิสงส์ตานหาคนต๋าย ญาติโยมจะตานธรรมผูกไหนกำวาจ๋า เมื่อตานแล้ว ตานแล้วก็ปิ๊ก ตานแล้วก็ปิ๊ก ก็รายใหม่เข้ามา ตานแล้วก็ปิ๊ก คนใหม่เข้ามา รายใหม่เข้ามา ชุดใหญ่ก็เปิ้นจะตานก็เป๋นชุด เป๋นชุด อันนี้ก็แจ้งกับศรัทธาญาติโยมเน่อ ถ้าว่าใผจะตานตี้วัดของตั๋วเก่าก็ได้ หรือว่าจะตานไปตานตี้ดอยนางเกี้ยวก็ได้ รายละเอียด ถ้าฟังต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม ต้านบิ๊กบอสของเฮาเปิ้นจะแจ้งข่าวแหมกำนึ่งเนาะ เปิ้นจะแจ้งตึงวันตึงวันนะ วันพูกเมื่อเจ๊าตี 3 วันพูกเมื่อเจ๊าตี 3 เปิ้นก็จะแจ้งแถม ญาติโยมฟังไปเรื่อยๆ เน่อ อันนี้อาตมาอู้ฆ่าเวลาไว้ก่อน ฟังฟ้าฟังฝนตวยนะ ศรัทธาญาติโยม หูก็ฟังตวยนะ เออ ต้องตกอะ แต่เฮาก็ฟัง ฟังฟ้าฮ้อง ฟังอะหยังตวยเนาะ เออ ฟังฟ้าฟังฝนตวย อันนี้อู้ฆ่าเวลาไว้ก่อน ถ้ามันบ่เป๋นหยัง อาตมาก็จะเตสน์ธรรม ถ้าฟังแล้วมันบ่เข้าท่า มันบ่โสภาสถาพร อาตมาก็คงจะหยุดเน่อ อาตมาจะหยุดทันทีนะ มันบ่โสภาสถาพร มันแมบเกินไป ฟ้าฮ้องเกินไป อาตมาก็คงจะหยุดนะ ตังทุกๆ สถานีก็สุมาตวยเน่อ ถ้ามันบ่เป๋นท่าก็จะหยุดก๋างคันเลยละ อันนี้ ลุง ลูกน้องมันนอกตากฝนบ่ ใผ ไอ้โบ ฝนตกอิ่มมากะ เฮาก็ผ่อก่อนเนาะ ผ่อฟ้าผ่อฝนนะ ถ้าว่ามันขะลึ่งบึ้งบ้างเกินไปก็คงจะต้องหยุดนะ เนี่ย ศรัทธาญาติโยม มัน ถ้าอู้เถิงว่า ช่วงของหน้าก๋างพรรษา ช่วงของหน้าก๋างพรรษา มันเป๋นช่วงหน้าฟ้าหน้าฝน เฮาจะต้องทำใจ๋หน่อยกับมาดำเนินรายก๋านวิทยุ มันบ่สะดวกอย่างเอี้ย มันมีปัญหาอย่างเอี้ย ศรัทธาญาติโยม ในด้านของฟ้าของฝน ถ้าว่ามันฮ้องตกธรรมดาก็โอเคอะ เออ ตกธรรมดาก็โอเคอะนะ ขอถามหน่อย โอเค มันแปลว่าอะหยัง ก็คือตกลงอะ เออ ถ้าว่ามันบ่มีอะหยังตี้รุนแรงก็แปลว่าใจ๊ได้ แต่ถ้ามันขะลึ่ง ขะลึ่ง ขะลึ่ง ก็คงจะต้องหยุดอะ เออ เพราะว่าถ้าบ่หยุด เครื่องมันจะเสีย ถ้าเครื่องเสียไปแล้ว มันบ่ใจ้หัวร้อยหัวปัน อู้จะเป๋นหัวแสนนะ ศรัทธาญาติโยมนะ ถ้าอู้เถิงเรื่องว่าอู้เถิงเครื่อง เครื่องของวิทยุนี่นะ มันเสียไปนี่กำน้อยเดียวนะ มันปาเข้าไปปู้นนะ หัวแสนปู้นนะ ฉะนั้น ถ้ามันไม่มีอะไรตี้เปลี่ยนแปลง อาตมาก็จะเตสน์ อันขณะนี้อาตมาก็อู้ฆ่าเวลาไปก่อน เออ อย่างตี้อาตมาอู้ไปนะเนาะ ศรัทธาญาติโยมก็ทำบุญทำตานกั๋น อย่างเดือน 12 เป็งนี่ เปิ้นบ่หื้อไปกั๋นนัก ญาติโยมก็ทยอยตานกั๋นกะ ทยอยตานกั๋น ทยอยตั้งแต่เดือน 12 ออกค่ำเนี่ย อาตมาว่านะ ทยอยตานไปตึงวัน พระสงฆ์องค์เจ้าก็จะได้ฉันของญาติโยมตวยนะ ครูบาอาจ๋ารย์ พระสงฆ์องค์เณรก็จะได้ฉันของญาติโยมตวย สะพ่องจะรอเอาไปวันนั้นนะ ไปวันเดือนเป็งนะเอี้ย มันเอาไปวันเดือนเป็ง มันฉันบ่เสี้ยง เออ ตุ๊เจ้าพระเณรมันฉันบ่เสี้ยง แล้วมันจะเป๋นแก๋งโฮะแก๋งแฮไปเหีย เพราะว่ามันฉันบ่เสี้ยง มันฉันบ่ตัน อี้เต๊อะ บ่ใจ้ว่ามันฉันบ่เสี้ยงอะ มันฉันบ่ตัน มันฉันบ่ตัน มันก็บุดเบอะบุดเบอเหีย เออ บางทีเสียดายของญาติโยม เฮาทยอยกั๋นตานเนี่ย พระเณรจะได้ฉันทั่ว เนาะ ศรัทธาญาติโยมเข้าใจ๋ต๋ามนี้เนาะ หรือว่า เออ เปิ้นเดือน 12 เป็ง ประเพณีเปิ้นวันเดือนเป็ง ต้านอาจ๋ารย์ เนี่ยหยังเถิงจะต้องเอาหื้อทยอยไป เฮาทยอยไปดีกว่า ยิ่งบ่าเดี่ยวซ้ำฮ้าย โควิด -19 โควิดมันระบาด เปิ้นบ่หื้อชุมนุมกั๋นหลาย เฮาก็เยียะกะ เออ เฮาก็ไปกั๋นทยอย ทยอย ทยอยไป ทยอยไป ทยอยกั๋นตาน เออ ถ้าไปลู่กั๋นวันนั้นมันน้ำนอง น้ำนองกำเดียว มันฉันบ่เสี้ยง มันเหลือ ผมขอกราบสวัสดี ปี้อ้ายโวเน่อ ไปนั่งอะหยังตากฝนนั่นนะครับ ฮะ ผมได้หันตะเกียครับ เออ ว่าจะจิเจียนเปิ้นบ่จิเนาะวันนี้ เออ วันนี้มันขัดคอน่ะลุงอ้าย วันนี้มันเป๋นด้วยฟ้าด้วยฝนเนาะ เออ วันนี้ขอวันนึ่งเนาะ อ้าว ปี้อ้ายโวไปนั่งอะหยังตากฝนนั่นตะเกีย อันปี้อ้ายอี้ก็ปอ บ่ใจ้มาโว เออ ปี้อ้ายโวไปนั่งอะหยังตากฝนนั่นน่ะ ผมได้หันตะเกีย ก็ว่ามันบ่จกอี้ เออ จกแจ๊ว่ะ เออ ตกแต๊แต๊ ฮะ ไง โฮ้ย ฝนตกแต๊อี้ กึ๊ดฮอดมันฮ้อน ไปมาตก เออ มาจ้วยลูกบ่าว เออ ย้ายรถอะหยังมาครับ รถยนต์ ยกเครื่องบ่ย้าย ฝนจะจก เออ อย่างลูกบ่าวปี้อ้ายโวมีรถยนต์อี้ มี มี เออ ก็มา มันไปเอามาย้ายหุ อันน่ะ ศรัทธาญาติโยมเหย ครับ เออ อันนี้ก็อู้อารัมภบทไปก่อนนะ อู้ฆ่าเวลา เผื่อฟ้าเผื่อฝน ฟัง หูก็ฟังตวย หูก็ฟังเสียงฟ้าตวย เมื่อบ่มีอะหยัง เดี๋ยวอาตมาจะเตสน์ธรรมหื้อฟัง วันนี้อาตมางดก๋านสืบจะต๋า งดก๋านสวดมนต์ ซึ่งอาตมาก็ อู้ไปเปื้อฆ่าเวลาไปก่อนเนาะ ศรัทธาญาติโยม เพราะว่าก๋านไว้ ถ้าเกิดมันเสียงฟ้าฮ้องแฮงไปแฮงไป อาตมาก็คงจะต้องหยุด หยุดไว้ตรงนี้ ถ้าหากว่ามันบ่มีอะหยังตี้รุนแรง อาตมาก็จะเตศน์ธรรมไป เนาะ อาตมาก็ฟังตวยนะ ศรัทธาญาติโยม บ่ใจ้ว่าบ่ฟังนะ อันนี้ก็ศรัทธาญาติโยมก็ทำบุญทำตานกั๋นต๋ามวักมาหาได้เน่อ ต๋ามวักมาหาได้ ญาติโยมจะทำบุญอย่างตี้อาตมาว่านะ ทยอยกั๋นไปตาน จะตานตี้วัดเฮาก็ได้ หรือว่าจะไปฮ่วมเปิ้นตี้ดอยนางเกี้ยวก็ได้ จะไปฮ่วมเปิ้นตี้ดอยนางเกี้ยวก็ได้ ต๋ามเจตนาของศรัทธาญาติโยม สาธุชนคนดีเฮา ตี้จะไปฮ่วมก๋องบุญก๋องกุศล รายละเอียดก็ถ้าฟังต้านบิ๊กบอสเปิ้นจะว่าวันพูกเมื่อเจ๊า ตี 3 เถิงตี 3 เกิ่ง วันพูกนี้เปิ้นจะดำเนินรายก๋านอยู่เกิ่งชั่วโมงเนาะ นอกจากนั้นก็จะเป๋นต้านพระครูสังฆรักษ์ธนอัตร รัตนสิริ เปิ้นก็จะว่าไปตี 3 เกิ่งจ๋นเถิงตี 5 พอเถิงตี 5 แล้วก็ต้านบิ๊กบอสจะมาแถมกำ แถมรอบนึ่ง ก็คงจะเป๋นตี 5 ป๋ายๆ หลังจากตี้สวดธรรมจักรแล้วก็สวดมหาเมตตาใหญ่เนาะ สวดมหาเมตตาใหญ่ ก็ก้อยฟังกับเปิ้นแถมกำนึ่งเนาะ อาตมาก็มีข้อมูลน้อย อาตมาก็ว่าไปต๋ามข้อมูลน้อยนะเนาะ ต๋อนนี้ก็เข้าสู่สภาวะปกติแล้วบ่ ถ้าว่าเข้าสู่สภาวะปกติ อาตมาก็จะเตศน์ธรรมเน่อ เออ ปี้ยัง ปี้บอกผมมาเร็วนะ เตรียมน้ำมนต์เหล้าวันนี้เรียบร้อยแล้วเหรอ ครับ วันนี้มันเป๋นด้วยฟ้าด้วยฝนเน่อปี้เน่อ สูมา สูมา วันนี้ว่าจะสืบจะต๋า จะสวดมนต์เหมือนกั๋น แต่วันนี้มันดูแล้วตังเบื้องบนบ่ใค่เป๋นท่า ปี้โจ๋นะ เออ ปี้ จะ โต เตรียมน้ำมนต์เหล้าวันนี้ เออ สูมาเต๊อะ สูมาเต๊อะ มันหน้าฟ้าหน้าฝน เฮาต้องทำใจ๋หน่อยเน่อ กะเดี่ยวเอาต๋ามจะต๋าปี๋เกิดก่อนเนาะ กะเดี่ยวก็อาตมาจะเตศน์ธรรมหื้อฟังก่อนเนาะ วันนี้ขอสุมาอภัยต้านตี้จะเอาน้ำมนต์แล้วบ่ได้เนาะ จะไปโขดไปเกลียดกั๋นเน่อ ว่ามันเป๋นด้วยฟ้าด้วยฝนบ่ใค่อำนวย ขนาดฟ้าเตศน์ตวย ขนาดว่าตวยยังฟังอยู่นะ เออ กั๋วมันจะขลึ่งบึ้งบ้างแฮงไปกว่านี้ มันจะทำหื้อเครื่องมันจะเสีย เพราะว่าถ้าเสียมาก็คือบ่ใจ้หัวหมื่นนะ หัวแสนกำแล้วแหละ ฉะนั้นก็วันนี้ก็คงจะงดก๋านสวดมนต์เหียกำ วันอังคารหน้าถ้าท้องฟ้าแจ่มใส เฮาก็ก้อยมาเอาน้ำมนต์เนาะ วันนี้คงจะบ่ว่ากั๋นเนาะ ศรัทธาญาติโยมเนาะ ตางบ้านเฮาเป๋นจาใด ตางบ้านเฮานี่ก็คงจะตกทั่วกั๋นก้า ตะกี้ได้ยินเสียงแม่น้อมตาจ๊างโทรเข้าหารายก๋านของต้านพระครูปรัตน์ณัฐพงษ์อยู่นี่ตะกี้ แสดงว่าบ้านเฮาก็ถ้าจะเปิดได้นะ เอาละเนาะ ต่อไปนี้อาตมาภาพก็จะมาเตศน์น้ำเตศน์ธรรมเล่าธรรมหื้อศรัทธาญาติโยมได้ฟังกั๋นเนาะ เป๋นธรรมจะต๋าของผู้ตี้เกิดปี๋เม้าเปิ้งกระต่ายปี๋เถาะเน่อ จื้อว่าธรรมวรรณประเวท ในเนื้อธรรมมหาจาตุเวสสันดรชาดก กัณฑ์ตี้ 4 กัณฑ์วรรณประเวท เจ้าภาพก็เหมือนเดิมนะเน่อ ป้อสมศักดิ์ แม่ศรีเพ็ญ ขาวเตี้ย บ้านต้าจ๊าง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน เปิ้นก็จะทำบุญต๋ามเดิมนั้นเน่อ เปื้อจะ แล้วก็ยังมีป้อศรียัน ยังมีป้อศรียัน แล้วก็แม่ฟองคำ จีนาอิ ตวย นายอเนก นางจินตนาพร น้องปลายฝน ผู้ก๋องพรศักดิ์ คุณนายประนอม พรหมสุวรรณดี อันนี้เปิ้นก็จะตานไปตวยกั๋นเนี่ยเน่อ ตานไปหาจิตดวงวิญญาณของป้ออุ๊ยปัน ป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน ตานไปหาจิตดวงวิญญาณของป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จีนาอิ ตานไปหาป้อศรี แม่สอน ขาวเตี้ย ตานไปหาป้ออุ๊ยแก้ว แม่อุ๊ยอิ่น เชื้อวงศ์ ตานไปหาป้ออุ๊ยสุข แม่อุ๊ยทา จีนาอิ ป้อสอนชัย ชัยกาวิน ป้ออุ๊ยคำ แม่อุ๊ยทา ชัยกาวิน อันนี้ก็เปิ้นจะตานหาเนาะ เปิ้นรวมพลกั๋นนะ รวมพลป้อสมศักดิ์ แม่ศรีเพ็ญ ป้อศรียัน แม่ฟองคำ นายอเนก นางจินตนาพร น้องปลายฝน ผู้ก๋องพรศักดิ์ คุณนายประนอม พรหมสุวรรณดี อันนี้เปิ้นจะยกคาราวานตานไปหาต๋ามนี้เน่อ แล้วก็ยังมีป้อเจิญ แม่จันนวล กันทมูล ก็ฮ่วมทำบุญปู๋จากัณฑ์เตสน์ตวย แล้วก็ถัดนั้นมาก็ยังมีป้อหลวงต๋า แม่หลวงรอน ตุมะแก้ว อันนี้บ้านต้าจ๊าง บ้านต้าจ๊างเน่อ แม่ทา นันทิสิงห์ แม่ทา นันทิสิงห์ แม่ทา ศรีลำปาง แม่ทา นันทิสิงห์ แม่ทา ศรีลำปาง อันนี้ก็ศรีเจริญกับศรีเตี้ยเน่อ ศรีเจริญกับศรีเตี้ย จื้อแม่ทาเหมือนกั๋น อันนี้ก็ฮ่วมทำบุญมา ป้อหลวงต๋า แม่หลวงรอนก็ทำบุญมา แล้วก็ยังมีแม่ดาพร เผือกมี ก็ทำบุญมาแถม แล้วก็ตี้เปิ้นฝากแม่ศรีเพ็ญนี่นะ เปิ้นฝากแม่ศรีเพ็ญ ก็อาตมาได้ฮับหมดนะเน่อ ท่านตี้ฝากแม่ศรีเพ็ญมาเนาะ อาตมาก็ได้บอกรายจื้อรายนามหื้อละ แล้วก็ศรัทธาญาติโยมหลายท่านหลายคนตี้เปิ้นฮ่วมปู๋จากัณฑ์เตสน์มา อาตมาก็ได้ฮับทุกบาททุกสตางค์แล้วเน่อ อาตมาก็เอาเป๋นก้านน้ำมันเป๋นตี้เรียบร้อยนะ อาตมาก็เอาเป๋นก้านน้ำมันเป๋นตี้เรียบร้อย เออ โยมปี้พิสมัยเน่อ สุมาอภัย ตี้วันนี้บ่ได้สวดเน่อ ปี้พิสมัย แล้วก็ท่านอาจ๋ารย์ ท่านพระครูสมุห์วิสุวัฒน์ตวยเน่อ วันนี้ผมบ่ได้สวดเนาะ เพราะว่าหูก็ฟังตังฟ้าตวย วันนี้จะเตสน์ธรรมและเล่าธรรมหื้อกั๋นแล้วกั๋นเนาะ ธรรมจะต๋าผู้ตี้เกิดปี๋กระต่ายเน่อ ธรรมวรรณประเวท มีคาถา 57 คาถา มีคาถา 57 คาถาเน่อ วันนี้นะ เจ้าภาพทุกท่านทุกคนเน่อ เอาละ ต่อไปนี้อาตมาก็จะได้ถือโอกาส ได้เตสน์ ได้เล่าหื้อกับศรัทธาญาติโยมได้ฟังก่อนเนาะ โอ้ ศรัทธาญาติโยม ว่าไปว่ามา 2 ทุ่มจะ 40 ละ โอ้ อารัมภบทไปเมินไปหน่อยเนาะ อ่ะ ฟังธรรมก่อนเน่อ อ่ะ ป้อหนาน ปู่จ๋ารย์ ตานากันตัง ปะปัง นิทิตัง ก็มาสุดเสี้ยงเขต บัดนี้ก็มาหาวรรณประเวทกั๋นใหญ่กว้าง ปางเมื่อสี่กษัตราปากั๋นเข้าป่าไม้ ป่าหิมพานต์ ขออัญเจิญลูกศิษย์พระผู้บานต๋น ผ่านแผ้ว ขึ้นนั่งอาสนะงามเลิศแล้ว เตสน์เตสนาธรรม ธัมมัง สาธุ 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 ธัมมัง อนุกัมปิมัง ปัจจัง อาราธนัง กะโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังรา ฟังรา โสตุ จะนา สัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันเข้ามานั่งอยู่อาราม จิเตียนต๋ามธูปไต้ เปื้อน้อมไหว้ฟังธรรม จุ่งดาจ๋ำแต่ต๋นติด สืบส้นยาวไปบัดนี้นา ก็หากได้หมายมี เจ้าภาพก๋านเตสน์ก๋านธรรม จุผู้จุคนก็ได้ปากั๋นสะโรงขงขวายตกแต่ง พร้อมนำมายังวัตถุปัจจัยไตยธรรมมวลฝูงนี้ เปื้อจะมาปู๋จาพระสัทธรรมเตสนา เนื้อมหาจาติเวสสันตรจาดกกัณฑ์ตี้สี่ จื้อว่าวรรณปเวสน์ นิมนต์อาตมาภาพมาเป๋นองค์เตสน์เตสนาธรรม เปื้อจักอุทิศนาบุญส่วนกุศล ไปหาปิต๋ามารดาป้อแม่ ตังเฒ่าแก่สัมปัทวงศา ญาติกาญาติมิตรปี้น้อง อันได้ล่วงลับดับขันธ์ไป ขอผะละนาบุญส่วนกุศล ตี้เจ้าเหง้ามูลศรัทธาตังหลายได้อุทิศนาบุญส่วนกุศลมวลฝูงนี้ ขอหื้อเขาเจ้าได้ฮับเอาของกิ๋นของตาน ได้กิ๋นได้บริโภคแล้ว ก็ขอเอาจิตตะดวงวิญญาณนะ เอาต๋นเอาตั๋ว ขึ้นสู่สรวงสวรรค์จั๊นฟ้า บุญสมปานต้านแก่กล้า ได้เถิงอมตะมหาเนรปานเวียงแก้วปู๊นเต๊อะ เอาละเนาะ ศรัทธาญาติโยมตังหลาย อาตมาภาพก็ได้ใส่ระบำทำนองเป๋นตี้เรียบร้อย ใจ๋ความของธรรมตานขันธ์ ตี้อาตมาเล่าทิ้งท้ายในวันนั้น ปอจะสรุปใจ๋ความว่า พระเวสสันดรกับนางมัทที ก็ได้ พระเวสสันดรก็ได้หื้อตานอย่างละ 700 700 เมื่อตานแล้วก็ไปขอลาเสด็จป้อเสด็จแม่ เปื้อจะขอไปบวชในก๋างป่าไม้ พระเจ้าสนชัยกับนางผุสดีก็อนุญาต แต่ขอหื้อนางมัททีอยู่กับเมือง เปื้อเลี้ยงเจ้าจารีน้องกัณหาในเมือง แต่ว่านางมัททีบ่เอา นางมัททีบอกว่า ผัวกับเมียอยู่ตวยกั๋น ตุ๊กข์ก็ตุ๊กข์ตวยกั๋น สุขก็สุขตวยกั๋น ผัวไปอยู่ป่าไม้ จะมาละหื้อเมียอยู่ปราสาทราชมณเฑียร มันเป๋นไปบ่ได้ อย่างใดข้าก็จะไป พระเจ้าสนชัยว่าจาใดนางมัททีตึงบ่ฟัง พระเจ้าสนชัยก็เลยขอหลานอยู่ นางมัททีก็บ่ตกลง ลูกข้า ข้าจะเอาไป พอเถิงวันรุ่งขึ้น พระเวสสันดรก็อำลาจาวบ้านจาวเมือง ยาจกตังหลาย ออกจากบ้านจากเมืองไป ยามนั้นก็มีพราหมณ์สี่คนมาขอม้า พระเวสสันดรก็หื้อตาน มาขอรถ พระเวสสันดรก็หื้อตาน เสร็จแล้วก็ปากั๋นเตียว พระเวสสันดรอุ้มเจ้าจาลี นางราชมัททีอุ้มน้องกัณหา เข้าป่าไป วันนั้นอาตมาได้เล่ามาเถิงตี้ธรรมมันจบ วันนี้อาตมาก็จะมาเล่าต่อ ศรัทธาญาติโยม เป๋นก๋านวรรณประเวท มีคาถา 57 คาถา สำหรับจะต๋าของผู้ตี้เกิดปี๋กระต่าย หรือว่าปี๋เม่า ปี๋เถาะ หลังจากตี้พระเวสสันดรอุ้มเจ้าจาลี นางมัททีอุ้มน้องกัณหา เตียวเข้าป่าไป เตียวเข้าป่าแล้วก็ผ่านหมู่บ้านพ่อง เป๋นหมู่บ้านจาวป่าจาวเขา กันว่าพระเวสสันตรมหาสัตว์เจ้าหันคนตังหลายอยู่ต๋ามนั้นก็ถามเขาว่า เออ อ้ายเหย ปี้เหย เขาวงกตไปตางใดหา หมู่จาวบ้านป่าเหล่านั้นเขาฮู้ว่าเป๋นพระเวสสันดรกับนางมัทที เจ้าจาลี น้องกัณหา หมู่จาวบ้านป่าหมู่นั้นก็ปากั๋นไห้ แล้วก็ยกมือไหว้ว่า ข้าแต่มหาราชะเจ้า ตางเขาวงกตไปปู๊น บ่ใจ้ของใก้ๆ ตางเขาวงกต เขาก็จี๊บอกหนตางหื้อมหาสัตว์เจ้า ยามนั้นมหาสัตว์เจ้าก็เดินตางไป ระหว่างสองข้างตาง เจ้าจาลีน้องกัณหา ก็ไปหันใส่ดอกไม้กับหน่วยไม้ ก็มีใจ๋ใค่ได้ ก็ปากั๋นไห้ เจ้าจาลีก็ไห้ น้องกัณหาก็ไห้ เปื้อใค่ได้ดอกไม้ พระเวสสันดรก็บอกว่า โอ้ มันสูงลูก มันสูง ป้อยื้อบ่เติง ในขณะนั้นเตวดาตี้ฮักษาต้นไม้ ก็เกิดเอ็นดูเจ้ากุมาร เพราะว่าเจ้ากุมารไห้จะเอาหน่วยไม้กับดอกไม้ เตวดาก็เลยเนาะ หน่องกิ่งลงมา เตวดาก็เลยหน่องหื้อต้นไม้เนี่ย หน่องลงมา น้อมลงมา ปอมือยื้อได้ พระเวสสันดรก็บิดเอาดอกไม้และหน่วยไม้หื้อกับเจ้าจาลีน้องกัณหา ยามนั้นนางมัททีก็มาอัศจรรย์เป๋นกวนงืดแต๊เนอ นางมัททีก็เลยบอกว่า อโห วัตโพ โอยหนอ ต้นไม้เหล่านี้ มักว่าหาจิตใจ๋บ่ได้ ด้วยอันว่าเสียงกุมารสองกุมารฮ้องไห้จะเอา ต้นไม้ยังว่ามีหัวจิตหัวใจ๋ ปากั๋นหน่องลงมา โอยหนอ ของอย่างอี้ก็บ่เกยหันสะเตื้อ เป๋นดีกวนขนปองสยองเกล้า เป๋นกวนหน้าดีกั๋ว นางมัททีพรรณนาว่าอั้น แล้วสี่กษัตรา สี่กษัตริย์ก็ปากั๋นเตียวข้ามดอยหลายๆ ม่อนนะ ข้ามดอยลูกนั้น ผดลูกนั้น ดอยลูกนั้น ผดลูกนั้น ไปเรื่อยๆ ศรัทธาญาติโยม ต๋ามหนตางนั้นน่ะ หลายโยชน์ 1 โยชน์เท่ากับ 16 กิโล พระเวสสันดรกับนางมัทที เจ้าจาลีน้องกัณหาเนี่ย จะต้องไปนอนป่า เป๋นเวลาหลายๆ คืน เป๋นเวลาหลายๆ คืน แต่ว่าเหล่าเตวดาตังหลาย ตี้ฮักษาป่าไม้ก็ปากั๋นย่อหนตาง ย่อหนตางหื้อมหาสัตว์เจ้า กับภริยาลูกเต้า เดินได้คืนเดียว ก็ไปนอนก๋างป่าได้คืนนึ่ง เถิงวันพูก ก็เอากั๋นมาอาบน้ำตี้สระน้ำมุจริม อาบน้ำ อาบองค์สรงเกศเกล้าตี้สระน้ำ ปากั๋นมานั่ง เสวยข้าวน้ำโภชนะอาหาร อันนายพรานป่าถวายหื้อ ข้าวน้ำโภชนะอาหารอันมีรสหวานอันพรานป่าได้ถวายหื้อ มหาสัตว์เจ้าก็มอบปิ่นคำหื้อกับพรานป่า แล้วก็ปากั๋นเดินต่อไป ข้ามเขาข้ามหมู่บ้านต่างๆ นานา จ๋นเถิงฮอดค่ำก็ไปรอดเมืองเจตราช อันเป๋นเมืองญาติของนางมัทรี จื้อว่าเมืองเจตราช ยามนั้นตะวันจะตกปอดี ก็ไปรอดไปเถิงเมืองเจตราช แต่ว่าพระเวสสันดรบ่เข้าเมือง ก็ไปพักอยู่ตี้ศาลา ศาลานอกเมือง นางมัทรีก็ปัดฝุ่นผงธุลีตี้ติดปะตะ ในธรรมว่านะ ปัดฝุ่นผงธุลีอันติดปะตะ ก็คือบ้านเฮาก็คือปัดฝุ่น ปัดฝุ่นตี้ขี้ตี๋น สุมาเต๊อะ ปัดฝุ่นตี้ขี้ตี๋นแห่งมหาสัตว์เจ้า แล้วนางมัทรีก็ว่าจะไปสำแดงหื้อหมู่ญาติตังหลายฮู้ว่าเฮามา นางมัทรีก็ไปยืนอยู่หน้าศาลา เมื่อนางมัทรีไปยืนอยู่หน้าศาลา ยามนั้นคนตังหลาย จาวเมืองตังหลายไปหันใส่นางมัทรี ก็ปากั๋นเข้ามาหา โอ้ พระแม่เจ้ามัทรีกานี่ พระแม่เจ้ามาอย่างใดนี่ มีไหนรถ มีไหนม้า บ่มี นางมัทรีว่าบ่มี เอาละ พระแม่เจ้ามาอย่างใด เตียวมา โอ้ พระแม่เจ้ามีอันใด มีอะหยังกั๋นบ่าเดี่ยวนี้เถิงได้เตียวมา มีไหนอัน พระเวสสันดรมีไหน มีในศาลาเนี่ย นางมัทรีก็ตอบนะ มีในศาลาเนี่ย ยามนั้นจาวบ้านจาวเมืองตังหลาย หมู่จาวบ้านก็ดี หมู่จาวเมืองก็ดี ปากั๋นเข้าไปทูลพระเจ้าเจตราช พระเจ้าเจตราชฮู้ข่าวว่าพระเวสสันดร นางมัทรีเจ้าจารีน้องกัณหามา พระเจ้าเจตราชก็ปาบริวารเข้ามาห้อมล้อมพระเวสสันดร บอกว่า ข้าแต่มหาราชเจ้า โอ้ มหาราชเจ้าไปตี้ไหนมา หยังมาค่ำมามืด มีไหนยศศักดิ์บริวารตังหลาย เสนาอามาตย์ตังหลาย ขบวนก๊อง ขบวนก๋อง ขบวนรถ ขบวนหยังหยังยังบ่มี แล้วมาอย่างใดมาเงียบๆ เออ หม่อมฉันเขายังบ่ฮู้เลย ว่ามีอะหยังใดบ่าเดี่ยวนี้ ยามนั้นมหาสัตว์เจ้าก็บอกว่า โอ้ บ่าเดี่ยวนี้เฮาตั๋วเปล่าเล่าเปียว มากั๋นสี่ต๋นเนี่ย มากั๋นสี่ต๋นเต๊อะ และเสนาอามาตย์มีไหนเขาบ่ได้มา เขาบ่ได้มา เฮาเขามากั๋นเต๊อะ แสดงว่า พระองค์มีเรื่องบ่สบายใจ๋ เถิงได้ปากั๋นมาตี้นี่ แสดงว่าต้องมีอะหยังสักอย่าง ข้าแต่พระองค์อย่าปิดหม่อมฉันเลย มีอะหยังขอบอกหื้อกับหม่อมฉันทีเต๊อะพระเจ้าข้า มีเรื่องหยังบอกเต๊อะ ยามนั้น พระมหาสัตว์เจ้าก็เล่าตั้งแต่เก๊าสุดป๋าย ด้วยปริยายหลายแหล่ บ่เว้นแว่บทใด ว่า เออ เฮาหื้อตานจ๊างเผือกแก่จาวกลิงกราช จาวเมืองเชตุดรบ่ปอใจ๋ ขับไล่เฮาหื้อหนีออกจากเชตุดร แล้วบ่าเดี่ยวนี้เฮาเขาจะปากั๋นไปเขาวงกต คืนนี้ขอนอนตี้ศาลานี่คืนนึ่ง แล้ววันพูกเฮาเขาจะไปเขาวงกต ยามนั้นเจ้าเมืองเจตราชตังหลาย ก็ปากั๋นไหว้ ขอเดชะพระอาญามิพ้นเกล้า อันว่าดีว่าแต๊ พระองค์บ่ต้องไปละ พระองค์อยู่บ้านอยู่เมืองเจตราชนี่แหละ บ่ต้องไปละ เขาวงกตมันไก๋ มันมีก้าป่าก้าหนาม มันมีก้าป่าไม้ บ่มีอะหยังดี มีก้าเสือสิงห์กระทิงแรดจ๊าง ข้าพระองค์ว่าบ่ต้องไป อยู่เจตราชเนี่ย ข้าพระองค์จะยกเมืองหื้อเกิ่งนึ่ง แล้วพระองค์จะกิ๋นอะหยัง มีนี่หมด ข้าวน้ำโภชนะอาหาร ข้าวสาลีก็มี น้ำเผิ้งน้ำมิ้นก็มี ขอทูลเจิญเสด็จขึ้นครองราชย์เกิ่งนึ่ง ยามนั้น พระเวสสันดรก็บอกว่า โอ้ เจ้าเจตราช เฮาฮับบ่ได้ ถ้าเฮาฮับ มันจะเป๋นข้อพิพาท มันจะเป๋นข้อ แหมน้อยสงครามจะเกิดระหว่างเมืองศรีวิราชกับเมืองเจตราช จะต้องมาฮบราฆ่าฟันกั๋นย้อนเฮาเป๋นเหตุ เฮาบ่เอา เมื่อเสด็จป้อไล่เฮาไปอยู่เขาวงกต เฮาก็ต้องไปอยู่เขาวงกต เฮาจะอยู่ตี้นี่บ่ได้ พระเจ้าเจตราชก็เลยบอกว่า ข้าแต่พระองค์ บ่าเดี่ยวนี้ ขอพระองค์อยู่นี่ก่อน วันพูกเมื่อเจ๊า หมู่ข้าพระองค์ตังหลายจะใจ๊ม้าเร็วไปทูลพระเจ้าสญชัย เปื้อขออนุญาตพระเจ้าสญชัย เปื้อจะหื้อพระองค์อยู่ตี้นี่ พระองค์จะไปฟั่งไปไหนเตื้อ อยู่นี่ก่อน เผื่อม้าเร็วมา ม้าเร็วจะว่าอย่างใดก้อยว่ากั๋น พระเวสสันดรบอกว่า โอ้ พระเจ้าเจตราช พญาเจตราช เฮาบ่อาจจะฮับต้าน บ่อาจจะฮับกำต้านได้ มันจะเกิดสงครามเกิดขึ้น เจ้าเจตราชกับเจ้าเจตุดรจะจังกั๋น จะจังกั๋นเพราะเฮาเนี่ย ปกติเจ้าเจตราชกับเจ้าเจตุดรบ่ใจ้เป๋นศัตรูกั๋น ฮักกั๋นแปงกั๋นไปเป๋นบ้านปี้เมืองน้อง เพราะว่าเฮาเป๋นเหตุป้อขับไล่เฮาหื้อไปอยู่เขาวงกต แล้วเฮามาอยู่เจตราช เจ้าเจตุดรจะต้องบ่ปอใจ๋ จะต้องมาเกิดฮบทัพจับศึกกั๋น จะต้องมีก๋านนองเลือดกั๋นเพราะเฮา จะต้องเกิดสงครามขึ้นเพราะเฮา ฉะนั้นเฮาบ่เอา เฮาจะไปอยู่เขาวงกตปู๊น พระเจ้าเจตราชก็เลยบอกว่า ถ้าจะอั้น ข้าพระองค์จะยกเมืองหื้อพระองค์ขึ้นครองราชย์ตึงหมด พระเวสสันดรก็บ่เอา ยืนยันว่าจะไปเขาวงกตท่าเดียว ยามนั้น พระเจ้าเจตราชกับบริวารก็อยู่ในศาลาเป๋นกู้พญาเวสสันดรได้คืนนึ่ง เมื่อแจ้งแล้วก็ปากั๋นไปส่ง ปากั๋นไปส่งเถิงประตู๋ป่าหิมพานต์ เมื่อเถิงประตู๋ป่าหิมพานต์แล้ว พญาเจตราชก็มากึ๊ดใจ๋ว่า ความปลอดภัยของพระเวสสันดรเมื่อบวชเป๋นฤๅษีแล้ว อาจจะมีคนแปลกปลอมมาทำฮ้ายพระเวสสันดรกับนางบาทีเจ้าจารีน้องกัณหา สี่กษัตราก็จะยุ่ง เพราะว่าจะถูกทำฮ้าย จะถูกเปิ้นมาบ่ดีอะ ฉะนั้นก็เลยตั้งพรานเจตบุตร ตั้งพรานเจตบุตรเป๋น รปภ. ตั้งพรานเจตบุตรเป๋นยาม พรานเจตบุตรก็ฮับกำแล้วก็บอกว่า ข้าแต่มหาราชเจ้า ถ้าจะหื้อข้าพเจ้าอยู่ มันก็ยังบ่เต้าเตื้อ ฉะนั้นข้าพเจ้าก็ขอตั๋วจ้วย อะหยัง ข้าพเจ้าขอเลี้ยงหมาไว้นักๆ หมาของข้าพเจ้ามี 32 ตั๋ว ข้าพเจ้าขอเอาหมาเนี่ยอยู่เป๋นยามตวยกั๋น เกิดว่ามีใผตี้จะมาทำฮ้ายพระเวสสันดร หมาหมู่นี้ก็จะได้ปากั๋นลุ่มขบ ข้าพเจ้าก็จะได้ยิง พระเจ้าเจตราชก็ตกลง อั้นก็ได้ เมื่อส่งพระเวสสันดร เป๋นตี้เรียบร้อย พระเวสสันดรก็เตียวตางเข้าป่าไม้ไปเรื่อยๆ ยามนั้นหินปันธุกัมพลศิลาอาสน์ อันเป๋นตี้นั่งของพระอินทร์ ปกติจะนุ่มอ่อน แต่วันนี้พระอินทร์นั่งบ่ได้ เพราะว่าหินปันธุกัมพลแข็งกระด้าง แล้วก็ฮ้อนก้นตวย ฮ้อนก้นตวย พญาอินทร์นั่งบ่ได้ ก็เลยส่องมาหันว่า โอ้ พระเวสสันดรมาเถิงป่าไม้ บ่มีตี้อยู่ บ่มีตี้อยู่ บ่มีอาศรมศาลา ก็เลยสั่งหื้อวิสุกรรม สั่งหื้อวิสุกรรมเตวบุตรลงมาเนรมิตศาลาไว้สองหลัง เนรมิตตี้จงกรม เนรมิตเครื่องบวชพระฤๅษี เนรมิตต้นไม้อันเป๋นตี้รื่นรมย์แห่งสองกุมาร แล้วก็ปากั๋นขับภูตผีปีศาจ ขับนกตี้มันมีเสียงฮ้อนเสียงฮ้าย ขับไล่หนี เสือหมีผีป่า ขับหมาในหมาผีออกไป หื้อไปอยู่ตี้อื่น จ๊างม้าบ่หื้อเข้ามาเขตนี้ ไปตี้อื่น จ๊างม้างัวควายเถื่อน ไปตี้อื่น วิสุกรรมขับไล่ แล้วก็เขียนหนังสือไว้ว่า ผู้ใดประสงค์จะบวชเป๋นพระฤๅษีจงฮับบริขารนี้ พระเวสสันดร นางมัทรี เจ้าจารี น้องกัณหา เดินตางไปก็เข้าไปสู่ไปหันใส่บรรณศาลา พระมหาสัตว์เจ้าก็เลยกึ๊ดใจ๋ว่า อโห วัตโพ โอยหนอ กูเตียวตางมานี้ พระอินทร์ป้อยกึ๊ดว่า พระอินทร์ป้อยหันว่า กูจะบ่มีตี้อยู่ ก็เลยเนรมิตอาศรมศาลานี้หื้อ พระมหาสัตว์เจ้าก็ไขประตู๋เข้าไป ไขประตู๋เข้าไปก็ไปหันใส่หนังสือตี้วิสุกรรมเขียนไว้ มีเครื่องบวชพระฤๅษีครบถ้วน พระมหาสัตว์เจ้าก็เลยถอดเครื่องต๊าวพญาออก เอาดาบสะหลีกัญไชยแขวนไว้ โก่งธนูหยังแขวนไว้ แล้วก็หมวดเกล้าเป๋นชฎา มัดผมเป๋นฤๅษี ทรงเปชนุ่งผ้าเปือกไม้ก๋องคา เอาหนังเสือปาด สมาทานเป๋นนักบวชพระฤๅษี ก๋ำไม้เต๊าเหีย แล้วก็ออกมาหานางมัทรี เจ้าจารี น้องกัณหา นางมัทรี เจ้าจารี น้องกัณหา ก็ปากั๋นไหว้ป้อฤๅษี แล้วก็นางมัทรีก็เข้าไปบวชเป๋นตาปสาราชินี ก็คือเป๋นพระราชินี พระเวสสันดรเป๋นฤๅษี นางมัทรีเป๋นราชินี แล้วก็หื้อสองกุมารบวชเป๋นดาบสน้อย สี่กษัตริย์ปากั๋นบวช จื้นอกจื้นใจ๋ นางมัทรีก็เลยขอปอนกับพระมหาสัตว์เจ้า ว่าข้าแต่ป้อฤๅษี บ่าเดี่ยวนี้เฮาต่างต๋นก็ต่างเป๋นนักบวชแล้วเนาะ อันเรื่องว่าลูกไม้หัวมัน พระฤๅษีบ่ต้องไปเซาะไปหา ข้ามัทรีจะไปเซาะไปหา ลุกเจ๊ามา ข้าจะไปหาผลหมากรากไม้ จ๋นเถิงหัวมัน เอามาเลี้ยงพระฤๅษี แล้วก็ลูกตึงสอง ขอเพียงว่าพระฤๅษีผ่อลูกตึงสองก็ปอละ พระเวสสันตฤๅษีก็บอก เออ ดีละมัทรี ดีละ นางบอกอี้ โอ้ ดีมากๆ ดีมากๆ very good very good เอ้ยเหรอ เออ พระเวสสันดรนี่เป๋น อู้ฝรั่งก็ได้นะ very good very good แล้วก็บอกว่า มัทรี บ่าเดี่ยวนี้เฮาต่างต๋นต่างเป๋นนักบวชแล้วนะ ดีมากๆ บ่าเดี่ยวนี้เฮาต่างต๋นก็ต่างเป๋นนักบวชแล้ว ปี้จะขอบอกนางว่า อันแม่ญิงนั้นเป๋นอันตรายต่อพรหมจรรย์ของนักบวช ฉะนั้น นาง เมื่อก๋าลเวลาอันบ่ควร นางอย่าได้เข้ามาหาปี้เน่อ นางจะเข้ามาหาปี้ก็ต่อเมื่อนางมาเผี้ยวอาสรมศาลานึ่ง ตักน้ำฉันน้ำใจ๊มาหื้อปี้นึ่ง แล้วก็เอาลูกมาฝาก แล้วก็ช่วงตี้ได้ลูกไม้หัวมันมาฉันตวยกั๋น นอกนั้นนางอย่าได้มาตี้นี่เป๋นอันขาด นางมาทีก็บอกว่า โอเค เนาะ นางมาทีก็บ่ใจ้ย่อยนะ โอเค โอเค นางมาทีก็บอก โอเค ข้าแต่พระฤๅษี สาธุ สาธุ ก็ดีละ ข้าจะบ่มาในเวลาตี้บ่ควรเน่อ ข้าจะมาต๋ามนี้ กติกาก็ต้องเป๋นกติกานะคะ ยามนั้นนางมาทีก็ถือเสียม ถือกระเช้า ไปเซาะหาลูกไม้หัวมัน เมื่อได้แล้วก็เอามาเลี้ยงพระฤๅษีกับสองกุมาร ได้ลูกไม้หัวมันมาเถิงก็มาอาบองค์สรงเกศเกล้าหื้อสองกุมาร แล้วก็ปากั๋นนั่งฉันลูกไม้หัวมัน เสวยลูกไม้หัวมัน แล้วนางมาทีก็ปาเอาสองกุมารไปสู่อาสรมศาลาแห่งต๋น ไปสู่อาสรมศาลาแห่งต๋น พระเวสสันตระ นางมาที เจ้าจารี น้องกัณหา อยู่ในเขาวงกตนั้นเป๋นเวลาเดือนนึ่ง อ้อ ก็มีหั้นแหละนะ มาเถิงต้านนี้ ธรรมมันจบเหียแล้ว มาเถิงต้านนี้ธรรมมันก็จบปอดี ศรัทธาญาติโยม อาตมาก็ว่าบ่ได้เตสน์ละก้าอี้นะ โอ้ ฟ้าประทานวิหารประทีป อาตมาก็กั้นว่ากั๋ว กั๋วกับฟ้ากับฝน แต่ว่าโจคดีมีกับฝน ขอบคุณฟ้าประทานเนาะ เมื่อธรรมจบแล้ว ศรัทธาญาติโยม ก็ขอหื้อต้านตังหลายมีความสุขความเจริญ เป๋นจะต๋าของผู้ตี้เกิดปี๋กระต่ายเน่อ ผู้ใดเกิดปี๋กระต่าย เอาธรรมวรรณประเวท อันประดับประดาคาถา 57 พระคาถา สำหรับวันอังคารหน้า จะเป๋นธรรมก๋านชูชก หรือว่าก๋านจุจก อันนี้สำหรับผู้ตี้เกิดปี๋มะโรง ปี๋งูใหญ่ ปี๋มะโรง ปี๋งูใหญ่ เป๋นจะต๋าของผู้ตี้เกิดปี๋มะโรง ปี๋งูใหญ่เน่อ วันอังคารหน้า อาตมาจะเอาธรรมชูชก หรือว่าธรรมจุจก มาเตสน์ มาเล่าหื้อกับศรัทธาญาติโยมได้ฟัง วันนี้ขออนุโมทนาขอบใจ๋เจ้าภาพก๋านเตสน์กู้ผู้กู้คน ขอหื้อต้านมีความสุขความเจริญ มุ่งมาดปรารถนาสิ่งไหนขอสมความมาดปรารถนาเน่อ เตสนาปริโยสานี ก็มีด้วยประก๋านกล่าวมานี้แหละนา วรรณประเวท กันตัง นิฏฐิตัง ขียา สังวรรณนาวิเศษ จะฮ้องเหตุธรรมกัณฑ์วรรณประเวทกัณฑ์ตี้สี่ อันประดับประดาคาถาได้ 57 พระคาถา ธรรมกัณฑ์นี้นา เป๋นจะต๋าผู้ตี้เกิดปี๋กระต่าย ก็บังคมสมเร็จเสด็จ สาธุ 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 ศรัทธาญาติโยม มา ศรัทธาญาติโยม เดี๋ยวเน่อ อาตมาจะเสกน้ำมนต์หื้อศรัทธาเหียก่อนเนาะ พุทโธ มังคะละ สัมพุทโธ สัมพุทโธ ทีปัตถุ ธัมโม พุทธมังคะละ มากะมา สัพพะทุกขา ปะมุญจะเร ธัมโม มังคะละ สัมพุทโธ คัมภีโร ทุตถะโส อนุง ธัมมะมังคะละ มาขะมา สัพพะพยา ปะมุญจะเร สังโฆ มังคะละ สัมพุทโธ นวรัตถะคิณโย อนุตตโร สังฆะมังคะละ มาขะมา สัพพะโรกา ปะมุญจะเร โอมพุทโธพุทธังฮักษา โอมธัมโมธัมมังฮักษา โอมสังโฆสังฆังฮักษา โอมพุทโธพุทธังอะระหัง โอมธัมโมธัมมังอะระหัง โอมสังโฆสังฆังอะระหัง โอมพุทโธพุทธังกัณหะ โอมธัมโมธัมมังกัณหะ โอมสังโฆสังฆังกัณหะ อายุ วัณโณ สุขัง พลัง โอมนะโมพุทธัสสะ โอมนะโมธัมมัสสะ โอมนะโมสังฆัสสะ เสยยะทิฏฐัง โหโร โหโร สวาหายะ โอมอิติปิโส วิเศษสิ อิ อิ เสเส พุทธานาเม อิ อิ อิมินา พุทธาตัง อิ โสตัง พุทธปิติ อิ ปัญจะมะเร ชิโน นัตโถ ปัตโต สัมโพธิมุตตมัง จตุสัจจัง ปะกาเสติ ธัมมะจักกัง ปะวัตเตยิ เอเตนะ สัจจะวะเชนะ โหตุเม ชยมังคะลัง ชยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒโน เอวังตวัง วิชโย ชยาสุ ชยมังคะเล อปราชิตาปรังเก สีเส ปัทวีปุคคะเล อภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะพาตัง สุทิฏฐัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมะจารีสุ ปะทักขิณา กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันเต ปะทักขิเณ เอา ศรัทธาญาติโยม เอาน้ำมนต์ไปแบ่งกั๋นเน่อ ศรัทธาญาติโยมตี้เกียมน้ำมนต์แล้วก็ อาตมาเป่าหื้อละเน่อ เป่าหื้อละ อันนี้ก็เอาไปใจ๊ได้เลยเน่อ เอาไปใจ๊ได้เลย ศรัทธาญาติโยมเข้ามา วันนี้ไม่มีการมัดมือเน่อ มา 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 อุ๊ยอวน ลุงแหนนมา ป้อหลวงธรรมมา ลุงด้วงมา ลุงแก่นมา ปี้หนานมา ปี้หนาน ปี้หนานปู่จ๋ารย์ ปากตางเจริญเฮา ปี้หนานป๋า มา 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 ปี้หนานมา มาเกณฑ์ เกณฑ์กระตึมป้อสมศักดิ์ แม่ศรีเพญ มาเลย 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 แม่บุญปั๋น อุบคำ แม่คำ อุบคำ ป้อเมืองแก้ว แม่มาลี โยมปี้พิสมัย ลุงหนุ่ย ทีมงานธรรมะคลายเครียด มาเลย มาเกณฑ์หมด มา อ้าว ขอบคุณนักๆ เน่อ ขอบคุณนักๆ เน่อ เอาปอนก่อนเนาะ ศรัทธาญาติโยมเอาปอนตวยกั๋นเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ เอาวันนี้วันตาน้อยก็ปอเนาะ วันนี้วันตาน้อยก็ปอเนาะ มันจ้ำจ้วนด้วยเวลา แต่วันตามิ ภันเต สัพพัง อะปะราธัง ขะมัตถะเม ภันเต มะยา กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง มะหัง ทาตัพพัง สาธุ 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 อนุโมทามิ สาธุ เจเจจะฟังนิทานหยัง ฮะ จะฟังนิทานหยัง นิทานวันติ๊ด ศรัทธาญาติโยมก็วันนี้มัน เพราะว่ามันเป๋นฟ้าเป๋นฝนเนาะ อ่ะ กั๋นเดียว เมื่อจบนิทานนี้อาตมาก็จะได้วางสายหื้อศรัทธาญาติโยมแหมเกิ่งชั่วโมงป๋าย ก็คงจะปอดี ปอดี ปอดี ปอดีแก่เวลาแล้วเนาะ แต่อาตมาจะเล่านิทานย้อนหลังหื้อเจเจ เจเจก็บ่แล้วใจ๋ว่าจะฟังนิทานนั้นนะ ฟังหยังก็สตางค์บาทเดียว สตางค์บาทเดียว อันนี้ก็เจ้าตุ๊กตะ มีสตางค์บาทเดียว เมินมาแล้วนะ จะเป๋นสมัยก่อนพุทธกาลมา ก็ยังมีป้อเศรษฐีคนนึ่งนะ ป้อเศรษฐีคนนี้นะ โอ้ ขี้จี้เน่อ กาวลาเท็กซ์ก็ยังฮ้องว่าพี่อะ เหนียว ขี้เหนียว ตึงหนืด ตึงหนืดอะ มันเป๋นจะได้ตึงหนืด ตึงหนืด ก็มาขี้จี้ เออ เอา แต่ก็ตานนั่นนะ ตานกำน้อยกำน้อย ถ้าจะตานก็บ่หื้อใผฮ่วมบุญ คือว่าตานนี่ใผจะมาฮ่วมบุญบ่ได้ เฮาเป๋นเบาหวาน เฮาตี้เป๋นเบาหวาน มันต้องมีข้าวติดไว้ เผื่อมันบ่ลบปุ๊บปั๊บมันสั่น เฮาต้องมีข้าวติดไว้ หัว อู้ ใหญ่เนี่ย ใค่หัวหยังวะเดี๋ยวนี้ ว่าหน้าใค่หัววะเนี่ย เปิ้นบอกว่าเปิ้นเป๋นเบาหวาน เปิ้นจะต้องมีข้าวติด ข้าวต้องแนบไว้ โอ้ย ก็ว่าใค่หัวเข้าใส่วะ ศรัทธาญาติโยมว่าหน้าใค่หัวตรงไหน อ่ะ จะเล่านิทานละเวลาน้อย ทีนี้ก็ป้อเศรษฐีเนี่ย ก็ยังว่านั่นเนอะ คนขี้เหนียวเนาะ หื้อตานไปก็บ่หื้อใผได้ว่าหื้อ ตานใผจะฮ่วมบุญตึงบ่ได้ จะตานคนเดียว นี่ก็มีเจ้าตุ๊กตะ ซึ่งหาหลัว หาผัก หาไม้ หาอะหยังมา เปื้อเอาขาย ขายแลกข้าวนะ เอาแลกข้าวกิ๋น มีอยู่วันนึ่ง ป้อเศรษฐีเนี่ย เกิดจะตานผ้าป่า ก็เลยแป๋งครัวตาน แป๋งครัวตานใหญ่ แป๋งครัวตานก็เอาข้าวของเงินทอง จาวบ้านจะฮ่วมบุญ เปิ้นฮ้องป้อเลี้ยง ป้อเลี้ยง ขอฮ่วมบุญได้ก่อ บ่ได้ ข้าจะตานคนเดียวข้า เปิ้นจะเอาหยังมาฮอม จะไปเอามาฮอม บุญข้าจะเสีย ว่าอั้น ทีนี้เจ้าตุ๊กตะไปหันเข้าใส่ครัวตานหรือว่าจองหลิ่งของป้อเศรษฐี เจ้าตุ๊กตะก็ไห้ว่า เออ เฮาปอบ่มีอะหยังล้ำเหลือไปแต๊ เปิ้นมีเงินเปิ้นตานได้ตานดี เฮาบ่มีเงิน เอกอะ ป้อเศรษฐีหันก็ด่า เออ คิงมาไห้อะหยังนี่ ฮะ ก่ำลังจะไปทำบุญทำตาน เออ มาไห้หื้อเสียบุญ ไป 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 ป้อเศรษฐี ผมขอฮอมเต๊อะ ผมมีสตางค์บาทเดียว โอ้ บาทเดียว จะมาฮ่วมบุญ จะมาฮอม บ่เอา บ่เอา บ่หื้อ แค่ว่าเจ้าเอา เจ้าฮอมตางค์บาทเดียว บุญข้าจะเสีย บ่เอา ว่าบ่ว่าบ่ได้ ตี๋เปิ้นตวยนะ ปู่เศรษฐีนี่นะ ตี๋เปิ้นตวย ด่าเปิ้นตวย บ่หื้อ เจ้าตุ๊กตะก็มีใจ๋ใค่ตานแต๊เน่อ ขอเต๊อะ ขอฮ่วมบุญ ขอฮอม มีสตางค์บาทเดียว โอ้ ตางค์ดำขลิกขติก สตางค์บาทเดียว บ่เอา เอ้ย จะหอนนี่หยังนะ ฮะ จะหื้ออะหยัง จะไปหอนนะ ไปหอนนะเมื่อคืนนะ เดียม อย่าไปมาหื้ออะหยัง ว่ามันใจ้เรื่องหื้อหรอ บ่ยอมหื้อ เมื่อบ่ยอมหื้อก็ เอ้า แห่ครัวตานไป จะไปสนมัน ทีนี้เจ้าตุ๊กตะก็อธิษฐาน ข้าขอ ถ้าบุญข้ามี ขอหื้อข้าได้เป๋นเศรษฐีในไปหน้า ข้าบ่มีสตางค์เนี่ย ข้ามีบาทเดียวเนี่ย ข้าจะเอาโจ้งขึ้นครัวตานเนี่ยนี่ บ่าเดี่ยวนี้ข้าขออธิษฐาน ข้าจะเอาโจ้งเนี่ย ข้าจะโจ้งเนี่ยนี่ ก็เลยโจ้งไปบาทนึ่ง เมื่อโจ้งไปบาทนึ่งก็ เปื้อไปเถิงวัด วันนั้นเกิดอัศจรรย์ เกิดฟ้าฮ้องฟ้าคาง เกิดแผ่นดินไหว แผ่นดินไหว แผ่นดินคาง บรรดาสัตว์ตังหลายตี้มีตี๋น ก็ปากั๋นยกตี๋นไหว้ พวกจ๊ะเข็บแมงป่อง สัตว์ตังหลายตี้มีตี๋น ก็ยกตี๋นไหว้ อันตี้บ่มีตี๋น เช่นงูกาหยังกาก็ออกมาผงกหัว ทำความเคารพ ป้อเศรษฐีก็เลยบอกว่า โอ้ เฮาขนาดเฮาทำบุญนี่นะ โห แผ่นดินไหว แผ่นดินคางผ่อลอ สัตว์ตังหลายปากั๋นมาไหว้อนุโมทนาผ่อลอ ขณะตี้เข้าไปในวัด ตุ๊เจ้าบ่หันป้อเศรษฐีวะ ตุ๊เจ้านะ ไปหันใส่เจ้าตุ๊กตะ กวักมือ โยมมาตางนี้ โอ้ โยมนี่ขนาดผ้าขี้ริ้วห่อทองเนาะ ขนาดบ่มีเงินบ่มีทอง ยังตานผ้าป่าได้ไปก๋อง ผมนะ ตุ๊ บ่ใจ้ครัวตานของไอ้ตั๋วนี้นะ ผมนะ มาเพ่โยม มาเพ่ อาตมาจะมัดมือ โอ้ โยมนี่มีน้ำใจ๋เนาะ ผมนะ โอ๊ย ต๋าบ่มีมอนกา ต๋าบ่มีมอนกาตุ๊ เออ อาตมาจะมัดมือหื้อโยม โยมมีน้ำใจ๋ เถิงแม้บ่มีเงินสักบาท โยมก็ตานผ้าป่าได้ โห ตุ๊เนี่ย ตุ๊เนี่ย อู้บ่ฮู้เรื่องกว่า หาอย่าหวดเน่อ เฮาตานแต๊ๆ นะ ผลบุญนี้บ่ใจ้เป๋นผลบุญของโยม โอ้ บ่ใจ้จะใด โยมด่าเปิ้น โยมตี๋เปิ้นนี้ โยมด่าหัวเปิ้นน่ะ เปิ้นจะขอฮอมก็บ่หื้อฮอมอะ โยมด่าเปิ้น โยมตี๋เปิ้นนี้ ผลบุญนี้เป๋นด้วยเจ้าตุ๊กตะตานสตางค์บาทเดียว เมื่อเจ้าตุ๊กตะตานสตางค์บาทเดียวเนี่ย แผ่นดินไหวหวั่นสะต้านลั่น บรรดาสัตว์ตังหลายก็ปากั๋นมาอนุโมทนาจมจื้นยินดี ส่วนท่านไม่ได้บุญเลย เจริญพร ตุ๊เจ้านี่ก็ยุ่ง เออ ป้อเศรษฐีก็ โอ้ แป๋ว่า สตางค์บาทเดียว เจตนาเปิ้นตก แต่เฮากลับด่ากลับตี๋เขา เฮาบ่ได้บุญ ก็เลยยกบ้านยกจอง ยกฐานะหื้อเป๋นเศรษฐีเกิ่งนึ่ง ในตี้สุดเจ้าตุ๊กตะก็ได้เป๋นเศรษฐีในไปลูน เมื่อจบธรรมเตสนา องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็เลยจักจาดเก่าว่า อันว่าป้อเศรษฐีในครั้งนั้นหากมาได้เป๋นพระอานนท์ในกาลบัดนี้ นี่เหรอ ส่วนอันว่าเจ้าตุ๊กตะก็หากได้มาเป๋นเฮาพระตถาคตในกาลบัดนี้ ว่าอั้น เล่าหื้อฟัง ธรรมพุงนี้มันก็จบลง ก็คือเจ้าตุ๊กตะมีสตางค์บาทเดียวเต้านั้น มีสตางค์บาทเดียวก็เลยได้หื้อตานไป เพราะว่าเจตนาใค่ตาน ใค่ตาน แต่ป้อเศรษฐีเนี่ยตั้งใจ๋จะตาน แต่บ่มีจิตเจตนาอันดีอันงาม ไล่เปิ้นหนีอย่างใดก็มี ก็เลยบ่ได้ผลบุญนั้น เออ อันนี้ก็เล่าหื้อกั๋นฟังเน่อ ศรัทธาญาติโยมเน่อ เอาแล้วบ่ เดี๋ยวอาตมาจะเปิดสายหื้อเน่อ ศรัทธาญาติโยมบ้านไหนฝนตกพ่องฮะ เออ บ้านใผฝนตกพ่อง เกือบจะรอดละนะ เออ เกือบจะรอดละ เกือบจะบ่ได้เตสน์ละ ศรัทธาญาติโยมวันนี้ เพราะว่าฟังก็ขะลึ่ง ขะลึ่งใก้มาติ๊กๆ เอ้า เดี๋ยวก่อนเน่อ ขอเคลียร์หน่อยนะ 0926 โอ้ มาละ ยังบ่ตันได้บอกด้วยนะ 0892140135 เจริญปอน เจ้า ว่าจะใดหา มาแล้ว มาแล้วเนาะ มาแล้ว มาแล้ว โอ้ ปี้ของเฮา ฝนตกก่อตะกี้ โอ้ มันมาตกแม่ลูนแฮ่ก้ายังนี่ หั่น ก็ต๋อนตี้โทรหาเจเจตะกี้ มันตังปุ้นมันตกเนาะ แต่บ้านปี้บ่ตกนะ บ่มีเตื้อเนาะ เออ แต่ว่ามันมาตกตะกี้นี่ โอ้ ซัดหามันซัดนัก โอ้ จะบ่ได้ฟังเตสน์เลยนะ ก็น่ากะ เพราะกูก็กั๋นว่า ยุ้มไส้ยุ้มปุ๋มว่าบ่ได้เตสน์แฮ่ก้า ก็เลยอู้ฆ่าเวลาไปเหียประมาณเกิ่งชั่วโมง แต่ถ้ามันเป๋น 104 นี่บ่ปิด ถ้าฟ้าฮ้องหม่องน้อยๆ นะ น่ากะ เออ ก็กั๋วน่ากะเนาะ ผ่านแขกบ่ได้ฮับเจิญน่ากะเนาะ อันอย่างอื่นบ่กั๋วนะ ผ่านแขกบ่ได้ฮับเจิญนะ อะ แขล่มน่ากะ ถ้าลงบั้งเดียวนี่เรียบร้อยแล้ว เออ น่ากะ น่า เลยเสียวหัวนะ เลยเล่าอะหยังไปก่อน หยังเจเจ อันไข้หัว เณรอู้ไป อยู่ๆ ก็ไข้หัว ไข้หัวเนาะ เออ เจ้า เจ้า จะทักทายมาเตี้ยเจ้า ครับ ขอบคุณปี้เน่อ แม่ลุงหนุ่ยตวย ครับ เมื่อวาน วันนี้ปี้โทรมาตันก่อนเนาะ ปี้พรตวยเน่อ อ้าว เจ้า โทรมาเลย โทรมาเลย เจ้า ครับ ขอบคุณ ขอบคุณปี้พิสมัยของเฮาเนาะ เจ้าของรายการธรรมะคลายเครียดประจ๋ำวันเสาร์และวันอาทิตย์ ตี้คลื่น 104.50 3 ทุ่มเถิงเตี้ยงคืน เจริญปอน กราบไหว้สาเจ้า ป้อเณร อ้าว ว่าจะได้ ก็นึกว่าอยากจะได้ฟังป้อเณรนะ กำลังลุกขึ้น ละปูนมาแล้ว ประเดี๋ยวเนี่ย ฝนมันหนักกับละปูนน่ะ อ้าว ไปเยียะใด ขึ้นมาบ้านกันแล้ว เออ ไปเยียะใด ไปเยียะใด ไปคลินิก ไปฉีดยาอะ อ๋อ ไปฉีดยา อันนี้แม่หยัง ฮะ แม่หยัง ไปฉีดยาแก้ปวดอะ เออ แม่ ปวดหลังอะ แม่ มาแล้วประเดี๋ยวนี้ เออ แม่หยัง แม่บัวคำกะ เจ้า แม่บัวคำ เออ แม่บัวคำเนาะ เจ้า แม่บัวคำจิแน่ เออ อ้าว ขอบคุณแม่บัวคำเน่อ เขาไม่ฟังเราเลย เออ แปลว่า เออ ขอบคุณหลวงลุงตวยเน่อ ขอบคุณหลวงลุงตี้เปิ้นถ้าฟังเนาะ ขอบคุณหลวงลุงนะครับ หลวงลุงชัยวัฒน์ หลวงลุงน่านเน่อ เจริญปอน ครับผม ไหว้สาครับ อ๋อ ไหว้สาครับ ตุ๊ปี้ ครับผม ฟังชัดเจนเลยครับ ชัดเจนเนาะ ฝนตก ฟังอยู่ครับ ฝนตกก่อตุ๊ปี้ ครับ ตกครับ ตกเนาะ ครับ เออ เมินแล้วนี่ บัด ฝนตกเหรอครับ เออ ตกนะ ตะกี้ตกมาห่านึ่ง อ๋อ ครับผม เป๋นก๋ำลังใจ๋หื้ออาจ๋ารย์นะครับ ครับผม ครับผม ไหว้สา ขอบคุณตุ๊ปี้ครับ ครับผม ตุ๊ปี้โอม ท่านกฤษกร กิติรัตนเมธี แสงเงินชัย เจริญปอน ไหว้สาเจ้า แม่อุ๊ยตั๋วแทนบ้านห้องฟังเณรอยู่เน่อ แม่อุ๊ยศรีพันธุ์นี่นะ บ่หลับเต๊อะนะ เออ บ่หลับ ฟังม่วนอยู่ บ่ใค่หลับแหละ ฟังเณรน่ะ ฟังแล้วบ่ใค่หลับเลยเนาะ บ่ใค่หลับเลย เหรียญบาทเอาไปยอมบุญเปิ้นก็เป๋นคนดีเนาะ ชอบใจ๋ ชอบใจ๋เนาะ ฝนตกก่อ ฝนตกก่อ บ้านโฮ่งอะ เออ ฝนตกตั้ง 6 โมงมันยัง แต่มันอ่อยซี่ๆ น่ะเดี๋ยวนี้ อ๋อ ซี่ๆ เนาะ เจ้า เย็นสบาย เจ้า เมื่อวานฮ้อน เออ ฮ้อนเนาะ ตับจะแตก แล้ว อ้าว ขอบคุณเน่อ ตาน้อยเน่อ ตาน้อย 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 เจริญปอน เจ้า แม่รักเจ้า ตั้งใด แม่น้อมเต้าเจ้า โอ้ แม่น้อม เจ้า แม่น้อม แม่น้อมบ้านต้าจ๊าง เออ เจ้า ฝนตกก่อ อ้าว ฝนตกปอดี ตกปอดีเนาะ สันเหมืองไถนักเลยนี่ก้า ก็บ่ฮู้นะ ก็เฮาก็มีเพอยู่นี่ เจ้า เออ มีเพอยู่นี่ เออ ยินดีแม่น้อมเน่อ เจ้า แม่ แต่ก่อนก็ โอ้ย เนี่ยนาใก้แม่เณรนั่นนะ อันกะ เจ้า ให้อันเก๊าสลีอะเนาะ เจ้า เออ เก๊าสลีอะ เก๊าสลีนะ จ๋ำได้อยู่นะ เป๋นละอ่อนนะ ถ้าหมู่นั้นกายอะ เอาเนี่ยนา เออ ส่องเหงาแต่ก่อนนะ เออ จ๊ะ แม่เอาไปแต่ก่อนนะ แม่เอาไปอยู่ห้างลุงพัดสีเตี้ยนะ จ๋ำได้อยู่ ห้าง เจ้า เก๊าไม้สลีนะ อันห้างลุงพัดสีเตี้ยนะ เออ เอา ขอบคุณเน่อ ห้างลุงป๊อก ป้อแม่พรนี่ เออ เจ้า นั่นๆๆ เจ้า ได้ไปอยู่อยู่ เอา ขอบคุณแม่น้อมเน่อ เวลา เอา คนน้อย คนน้อยปันกั๋น 089 214 0135 เจริญปอน ไหว้สาเจ้า จากตังใด บ้านวังเป้า อำเภอภูคา จังหวัดลำปางเจ้า แม่หยัง แม่ลำไยเจ้า โอ้ แม่ลำไยไหทองคำ ฟังม่วนดีเจ้า ตี้อาจ๋ารย์เล่าอะ ตี้เล่าเนาะ เออ ม่วนดี เจ้า ม่วนดี แถมวันตี้ 1 นี่เปิ้นจะมี วันตี้ 1 เปิ้นจะมีสถานีเกิดแถมเน่อ วันตี้ 1 สถานีตังลำปางจะมีแถมละ เพิ่มแถมละ ศรัทธาญาติโยมจะได้ฟังตั้งแต่วันตี้ 1 กันยายนนี้เป๋นต้นไปเน่อ สถานีตังลำปางจะมีแถมเนาะ เจริญปอน กราบไหว้สาเจ้าลุงแดง แม่สีทอน เปรมจิต เจ้า แม่สีทอน วันนี้บ่ได้น้ำมนต์สักครั้งเนาะ วันนี้บ่ได้เพราะว่าตังฟ้าตังฝนบ่อำนวย วันนี้สุมา สุมา สุมา ตกอยู่ก่อ เออ มันจะอ่อยนะ อ่อย อ่อยอยู่ ฮะ ครับ โอ้ แต่ว่าโจคดี เทศกาลนะลุงเอ็น ฮะ ขนาดแม่แต่เจ๊านะ น้ำไหลไฟดับ หั่น ขนาด ต๊ะ ดูตั้งกิ๋นเห็ดโคนเนาะ ตกดีเจ้า ดูตั้งกิ๋นเห็ดโคนเนาะ ดูตั้งกิ๋นหน่อเนาะ มันเรียกภาษาเนี่ย นั่นก่ะ ดูตั้งกิ๋นเห็ดโคนน่ะ เอ้อ อู้เถิงเห็ดโคนแล้วใค่อยากเฮ้ย เห็ดข้าวตอกตวยนะ เห็ดข้าวตอก เห็ดอะหยังก่อ เห็ดต๋ำม่วงโก้ง เห็ดไข่เหลือง เห็ดม่วงโก้ง เห็ด เนาะ อ๋อ ใส่ยอดส้มหั้นนะ เจ้า อ้าว ขอบคุณแม่สีทอนเน่อ เจ้า อ้าว ขอบคุณแม่สีทอน หนองบัวไชยปราการ 0892140135 มาแล้ว หญิงไทยหัวใจเพชรเฮามาแล้ว อ้าว หวัดดีแม่เพ็ญ เจ้า อากาศเฮาเน่อ ชัดเจนเน่อ อ้าว วันนี้ก็ยุ้มใจ๋ยุ้มปุ๋มว่าแม่เพ็ญเขาบ่ได้ฟังเหียก้า เฮ้ย หน้ากากนะ โอ้ เห็นไหม ข้านี้กะมันฟ้าฮ้องเกินไปต้องปิดนี่เนาะ เออ ไปเห็นก็ เออ ของปิดเต๊อะนี่เนาะ มันฮ้องเกินนี่เนาะ ฟ้าเนาะ โอ้ เป๋นว่าโจคดีอยู่ ศรัทธาเฮาได้ฟังธรรมอยู่ โจคดี โจคดีเจ้า โอ้ ได้ฟังธรรมเนาะ สร้างใจ๋ สร้างใจ๋ เจ้า 57 เนาะ ครับ ปี๋กระต่ายนะ เออ เจ้า 57 ปี๋กระต่าย เอ๊ะ ฮะ ตกปอดีเด้อฝนเด้อ ตกปอดีเจ้า ปอดีเนาะ เจ้า เออ คันเหมือนให้ตกปอดีอะ ครับ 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 จ้า จะหื้อกำลังใจ๋เป๋นเจเจเณรเน่อ ครับ ขอบคุณแม่เพ็ญเน่อ เณรเดินทางปลอดภัยเน่อ ครับ ขอบคุณ เจ้า เจ้า ขอบคุณ 0892140135 เจริญปอน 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 ครับผม เจริญสุข เจริญปอน เจริญชัย ครับ จากตางใดครับ จากเมืองพาน เมืองพาน ดอยงามครับ ป้อปิดวิทยุก่อน ครับ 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 เออ สุมาเต๊อะ ถ้าบ่อั้นมันกวนกั๋น มัน เออ เดี๋ยวป้อก็ไปฟังตางวิทยุ อ้าว ป้อหยัง จื้อหยัง รายงานตั๋ว เสาแก้วครับ ป้อเสาแก้ว เอ้ยเนาะ ครับผม เออ สันมะเขือ เมืองพานเนาะ ครับผม เออ ป้อหื้อกำลังใจ๋เนาะ กำลังใจ๋ครับ ขอบคุณเน่อ ขอบคุณ มา 0892140135 เจริญปอน ไหว้สาเจ้า จากตางใด เวียงป่าเป้าเจ้า แม่นิด กรสวรรค์ อยู่บ้านโป่งหนองเจ้า เวียงป่าเป้าเอ้ยเนาะ เจ้า แม่หยัง แม่นิดเจ้า แม่นิด บ้านโป่งหนองเจ้า โป่งหนอง บ้านป้อบุญธรรมอะ เจ้า เออ อันนี้เนี่ย ป้อบุญธรรมมีอันสาขามาแล้ว ป้อบุญธรรม กูเตื้อป้อบุญธรรมคนเดียวอะ ฝนตกกะเจ้า เออ ตกกะ ตกกะ ตะกี้ตกมาห่านึ่ง อ้าว ตางบ้านเป๊กก็ตกเหมือนกั๋นเจ้า ตกเหมือนกั๋นเนาะ เจ้า เอา ยินดีแม่นิดเน่อ เจ้า กำลังใจ๋นะเจ้า กำลังใจ๋เนาะ เออ ป้อบุญธรรมมีสาขาละ ป้อบุญธรรม กูเตื้อเนี่ย ป้อบุญธรรมคนเดียวเหรอ ครับ ไหว้สาครับ เอี้ย เจริญปอน เจ้า กราบไหว้สาเจ้าเน่อ แม่ อ๋อ แม่สุแก้วเน่อ แม่สุแก้วเนาะ เจ้า เออ นึกว่าบ่ได้โทรว่าฟ้าฮ้อง ก็น่าก็ได้ว่าเกือบ เจ้า จะบ่ได้จัดละ คือถือว่า แล้วก็สองคนตึงเจเจก็เกียมไว้แล้วว่าจะปิดละ บ่ไปท่าก็จะปิดละ แม่ว่า เออ มัน โอ้ คันเดียวฟ้าดับ ป้าก็ฟังเณรจ๋นจบเนี่ยค่ะเจ้า นะกะ โอ้ โจคดี โจคดีของศรัทธาเน่อ เจ้า โจคดีของศรัทธา ฟังอยู่เน่อ ครับ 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 เจ้า โอ้ โจคดีเน่อ สาธุ แม่สุแก้วเน่อ เจ้าเน่อ เณรเน่อ เจเล่ไปเอี่ยวว่ะ เจ้า เจเล่ไปเอี่ยวว่ะ บ่หันนะควาย บ่หันกะ บ่ลองแม่ เออ พังนี้บ่ได้ปะนะ อ้าว โอ้ ขอบ ปะก็เอ่ยมันพ่องเน่อ ขอบคุณแม่อุ๊ยสุแก้วเน่อ เจ้า ครับ เจ้า อุ๊ยของเจเล่ 0842 เจริญปอน เจ้า เจ้าเณร อ้าว จากตางใด เออ บ้านล่องกะ แม่ตุ๊กะ เจ้า เออ ก็อยู่ละปูนนี่อะ อยู่ละปูนอยู่ เดี๋ยวก็ตี้อยู่ละปูนนี่กะ อ๋อ อยู่ละปูนเนี่ยเนาะ เจ้า อยู่ละปูนฟังได้อยู่ อ๋อ ตาง ถ้าอยากฟังตางบ้านแป้นเนาะ สถานีตางบ้านแป้นน่ะ ตำบลบ่าเขือแจ้นะ เออ ตำบลบ่าเขือแจ้ ถ้าจะฟังไอ้บ้านแป้นเรดิโออะ เออ แม่นน่ะ แม่นน่ะ เออ บ้านแป้นเรดิโอเนี่ยอ๋อ หาว่าแม่ตุ๊ว่าอีแม่เต้งพังมันบ่ได้นี่ เดี๋ยวนี้ได้ เปิ้นมาอยู่บ้านลูกเปิ้น เออ จ้ะ ขอบคุณแม่ตุ๊เน่อ ว่าจะได้ละ ตึ้มใหญ่อันเดียวเนี่ย เอ้า ขอบคุณแม่ตุ๊เน่อ เจ้า เจ้า เปิ้นก๋ำลังใจ๋เน่อ เจ้า เจ้า ขอบคุณเน่อ แม่ตุ๊ แม่ตุ๊อายุยืน เปิ้นมาอยู่ละปูน ก่อนเปิ้นอยู่บ้านล่อง บ้านล่องเวียงป่าเป้า เจริญปอน ไหว้สาเจ้า มหาเณรใหญ่ เออ อี้กะ จะไปว่าต้านมหา ต้านพระครู จะไปเอาหมอกลูกหลานก็ปอแล้ว อุ้ยอิน ของมหาเณรใหญ่นะ มันเป๋น เออ เป๋นมหาเณรละ มหาละเนาะ โอ้ย ติดสองสามเตื้อแล้วนะ เออ ก็ติดบ่าเดี่ยวนี้นะ อ๋อ ติดบ่าเดี่ยวนี้นะ อุ้ยอิน เจ้า ฝนตกก่อสะเมิง ตกแต่เจ๊าละ ตกแต่เจ๊าละ ติดแต่ตวยละ แต่โทรตวยต้นแล้วเน่อ เกือบไปแล้วเน่อ เกือบไปว่า เกือบจะบ่ได้จัดแล้ววันนี้ แต่กะ อ้าว เกือบจะได้โทรตวยก้นแถวเนี้ย ครับ วันนั้นละ ครับ อ้าว ขอบคุณอุ้ยอินเน่อ เจ้า ไหว้สาเน่อ เจ้า เออ อุ้ยอิน อุ้ยอิน เปิ้นเป๋นไทลื้อ คล้ายๆ ยองนะ เปิ้นเป๋นไทลื้อ อุ้ยอิน บ้านแม่สาบสะเมิง สมัยแต่ก่อนนี่ป้อน้อยอ้ายยะมโน เป๋นนักข่าวฮ่ำ แต่เปิ้นเสียไปเมินละ อุ้ยอินว่า เจริญปอน ครับ กราบนมัสการครับ โอ้ มาแล้วเนี่ย เจียงใหม่ฝนตกบ่นะ ตกอะ ตกอะ ตก มันบ่เมิน นี่ก็ตกมันบ่เมินเหมือนกั๋นครับ หั่ง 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 เออ พาว ฮะ ผมบอกอัน เอาครับ ครับ เอาครับ ฮะ อันชูโชคนะ อันชูโชคนะ เออ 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 เอา ขอบคุณเน่อ ครับ อ้าว เออ อันนี้ เดี๋ยวก่อนเน่อ เจริญปอน กราบไหว้สาลูกเณรเจ้า โอ้ แม่พรป่าเส้าเนาะ เจ้า โอ้ มาแล้ว มาแล้ว ความพยายามอยู่ที่ไหน ความสำเร็จอยู่ที่นั่น เอาจุนได้บ่ โอ้ คะลึ้ม คะลึ้มมาลูกเณร เดี๋ยวนี้นะ เจ้า ยังโทรมาได้อยู่นะเจ้า โอ้ ตะ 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 เอาใจ๋จ่วยเน่อ เอาใจ๋จ่วยเน่อ เจ้า สาธุ หื้อกำลังใจ๋ลูกเณรเน่อ ก๋ำลัง เจเจตวยเน่อเจ้า ก๋ำลังใจ๋เนาะ แม่พรเนาะ ขอบคุณแม่พรเน่อ เจ้า เจ้า สาธุ เจ้า กราบไหว้สา เจ้า เจ้า เออ แม่พรป่าเส้ามาละ เหลือยายพร ยายพรร้องงัวแดง หลับแล้วก่ะยายพร เวลาเหลือนักอยู่เน่อ เหลือแหม เจริญปอน ไหว้สาเจ้าลูกเณร แม่บุญหลง เจ้า เออ แม่บุญหลง ฝนตกก่อ บ่มีฝน 2-3 วันแล้วบ่ตก ฮะ วันนี้ก็บ่มี บ่มี วันนี้ก็บ่มี ฮะ เปิ้นตกกับ เปิ้นตกกั๋นค่อยแล้วเน่อ เออ นี่ก็บ่ดี เออ เปิ้นตกค่อยแล้วเน่อ แม่บุญหลง ทุกคนคือกำลังหนีกั๋นเนาะ เออ นั่นกะ กะ แต่เจ๊าเนี่ย เมื่อสัก 2 โมงเนี่ย มันหังเส้นตังนั้นน่ะนี่ ตังสายบ้านโฮ่ง ตังสายลี้น่ะนี่ ขะลึ่ง ขะลึ่งตั้งแต่อันเมื่อบ่าย 2 นะ มันมืดเท่าไหร่มันตก กะ อ้าว ขอบคุณแม่บุญหลงเน่อ อ้าว จ้า คนน้อย 08 บ้านบวก อำเภอลี้ 9937 เจริญปอน ไหว้สาครับ ป้อหลวงวิน ครับ สันขี้เหล็ก ครับ ครับ ชัดเจนดีเด้อ ชัดเจนเนาะ ชัดเจนดี เอ๊ะ มีโอกาส มีโอกาสจะได้ปะกั๋นเมื่อใดหาป้อหลวงวิน ก็นั่นแหละ เดี๋ยววันยังอิ่มถ่ายเหมือนของหมู่เนาะ น่ากะ วันหน้าเนาะ วันหน้าได้ปะกั๋นเนาะ มีก๋านมีงานก็ได้ มีโอกาสได้ปะกั๋น ปล่อยหื้อโควิดคลายก่อนเนาะ ครับ หื้อโควิดคลายก่อนเนาะ อ้าว ยินดีป้อหลวงวินเน่อ มันเนี่ยกะ ไม่ ครับ ครับ อ่ะ ขอบคุณป้อหลวงวินเน่อ ครับ ป้อหลวงวิน สันขี้เหล็ก อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านอาจารย์นิรัตน์ อันนี้จากตางใด ป่าบงเวียงฝางเจ้า โอ้ แม่พร เจ้า แม่นละ เมินลำได้โทรมาเจ้า น่า แม่พรหายไปเมินนะ ฟังอยู่ ฟังอยู่เนาะ ฟังกู้ต๋นกู้องค์มา แต่บ่ได้โทรบ่าเดี่ยวเจ้า มันจ๋ำบ่ตันเปิ้น อ๋อ ฝนตกก่อนี่ ฝนตกเมื่อแลงนี่เจ้า ตกเมื่อแลงนี่เนาะ ตกแบบนี้หยุดละ หยุดแล้วเนาะ เจ้า อ้าว อัน ฟังอยู่เน่อเจ้า ฟังอยู่เนาะ เป๋นก๋ำลังใจ๋เน่อเจ้า ขอบคุณแม่พรเน่อ เจ้า กราบไหว้สาเจ้า ขอบคุณแม่พรเน่อ 0892140135 เออ ถ้าเฮาฮับสาย เฮาฮับสายอู้คนน้อยเนี่ย มันจะมีเวลาตี้จะได้อู้ มันมีสายนักดี เจริญปอน เจ้า กราบไหว้สาลุงเณร แม่ ใผอะ ใผ ใผ แม่ต๋า เออ บ่ใจ้ แม่ปราณี แม่ปราณี เจ้า มม เอ้ย เจ้า แม่ปราณี มม แม่มาวขี้เหล็ก เจ้า บ่ได้ฟัง โยมแม่บ่ได้ฟังหลายวัน เออ อันบ่ได้อันโทรหลายอาการนะลูก มันเพราะว่าอัน มันมีก๋านมีงาน มันเพราะว่างานขาวดำเนาะ มันเป๋นญาติกั๋นเนี่ยค่ะ บ่เป๋นหยังแม่ บ่เป๋นหยัง แค่ฟัง แล้วก็หลังจากหั้นมาแม่ก็ฟังทุกต๋นทุกองค์อะ เออ ขอบคุณแม่ปราณีนักๆ นะ เจ้า แม่หื้อก๋ำลังใจ๋ลุงเณรเน่อ อยู่ดีมีสุขแม่ปราณีเน่อ เจ้า เจริญปอน แม่ปราณี มม แม่มาวขี้เหล็ก เออ มม มม เอ้า หืม ก๋านละกา ถ้าบ่ก๋านก็โทรเข้ามา 0892140135 เจริญปอน สวัสดีน้องเณร ครับผม นมัสการหลวงพ่อนิพนธ์ครับผม เจริญพรเจเจ ครับ วสาครับ ครับ สวัสดี เจริญพร ครับผม นมัสการครับ หลวงพ่อนิพนธ์ วัดพระธาตุดอยสะเก็ด เจริญปอน เจริญปอน ติดแล้ว เจ้า โอ้ เจ้า ลูกเณร จากตี้ไหนแม่ แจ้หัวหินเวียงฝางเจ้า แม่จันทร์ศรี แม่นก่อ แม่จันทร์ โยมแม่ฟังอยู่เน่อ โยมแม่ฟังลูกเณรอยู่ ชัดเจนดีเจ้า ชัดเจนเนาะ ฝนตกก่อแน่ แม่จันทร์ศรี เจ้า ฝนตกก่อ แม่นละ เออ ตกน้อยเดียวเจ้า น้อยเดียว บ่นัก บ่นักเนาะ อ้าว เจ้า ขอบคุณแม่จันทร์ศรีเน่อ เจ้า อ่ะ 984 อุ๊ย อวนเปิ้นจะจอนเอา เจริญปอน ครับผม ขอ เดี๋ยวขอหลังไมค์ได้ก่อครับ อ้าว ได้ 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 หลังไมค์เน่อ หลังอันประมาณ 4 ทุ่มเกิ่งเน่อ ครับ โทรจากตี้ไหนก่อ ครับผม โทรจากตี้ไหน ฮัลโหลครับ โทรจากตี้ไหน เมืองพานสันมะเหือดครับ สันต้นเหือด อี้เนาะ เดี๋ยวผมจะร่วมทำบุญครับ ถ้าจะได้หลัง 4 ทุ่ม 4 ทุ่มเกิ่งเนาะ ครับ ครับ สันต้นเหือด อำเภอเวียง ปุ้น เมืองพาน มีอยู่ก่อแห มีก็โทรเข้ามา เหลือเวลาแหม 14 นาที เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระอาจ๋ารย์ ปะเถาะ โอ้ ว่า วันนี้ขึ้น 106 แม่บ่ได้ฟังเนาะ แม่บ่ได้ฟังเนาะ เจ้า แม่ไปงานขาวดำมา แม่มาเปิดเทปมันออก แม่ฟังเทปนี่เจ้า อ๋อ ฟังตางเฟซเนาะ เจ้า อันกว่าจะได้ฟังเนี่ย ท่านพระอาจ๋ารย์มาเปิดสายแล้วเจ้า แม่บ่ได้ฟังธรรมสักกำเนาะ บ่ได้ฟังธรรมสักกำเนาะ เดี๋ยวเอามาสรุป เจ้า เดี๋ยว แม่กำลังใจ๋ท่านพระอาจ๋ารย์เนาะ จะเอามาสรุปย้อนหลังเนาะ แม่สายพิณเนาะ วันอังคารหน้าจะเอามาสรุปหื้อฟังแหมเนาะ เจ้า ครับ กราบไหว้สาเจ้า ครับ แม่สายพิณ วันนี้บ่ได้กลอนละ แม่สายพิณ ต๋ามกู้เตื้อนี้ ขอได้ครูบาสังฆะ เอ้ยเนาะ เนื่องด้วยเวลามันน้อยแต่จ๋ำกัด เอ้า มาแถม 089-214-0135 เจริญปอน ไหว้สาเจ้า แม่แสงทอง รุ่งแจ้งแสงทอง เจ้า โอ้ แม่รุ่งแจ้งแสงทอง เจ้า เออ หายไปไหนเนี่ยฮะ ชัดเจนดี ฝนตก เมื่อกี้ฝนตก ฝนตกเนาะ เจ้า โอ้ มาเดี๋ยว ไขว่กั๋น เอี้ยนฟังละ เอี้ยนแล้วเนาะ เจ้า เอี้ยนแล้ว เอี้ยนแล้ว อ้าว ขอบคุณแม่แสงทอง แม่แสงทอง คนน้อย ของกิ๋นลำปันกั๋นกิ๋นคนน้อย กิ๋นคนเดียวจ้างแก๊น เอา มีอยู่ก่อแห 089-214-0135 เจริญปอน สวัสดีเจ้า โอ้ จากตางใด ไหว้สาเจ้า เออ จากตางใดนี่ จากบ้านหัวเสือจอมตองเจ้า อ๋อ หัวเสือจอมตองนี่แหละ เจ้า แม่หยัง รายงานตั๋ว แม่จุ่มป๋าเจ้า แม่จุ่มป๋า เจ้า แม่จุ่มป๋า จุ่มป๋าสี่ต้นนะ เออ ม่วนแต๊ม่วนแว่เนาะ หั้น หั้น เออ ฟังทุกวันเลยละเจ้า จะลอยละ จะลอยละ ยินดีแม่จ๋ำป๋าเน่อ เจ้า บ้านปะหัวเสือ เออ เนาะ ตางสายใต้มี สายจอมตองนี่มีนี่เน่อวันนี้ 522 เออ 534 อุ๊ยอ้วน เจ้า ไหว้สาเจ้า มาแล้ว อุ๊ยอ้วน ว่าบ่ตอนได้อีก ฟังจ้า โอ้ ตะกี้ได้ยินโทร ฝนตกอยู่แล้วเนี่ย วันนี้ก็ฝนตกอยู่นะ ตกอยู่กะ เจ้า เออ หั้น ตะกี้ได้ยินโทรเข้าเลย เจ้า ตู้ไปนอนเด้อ เจเจว่า เจ้า ตะกี้ฟังเสียงอันปุ้นเน่อ ออกรายก๋านตุ๊ปี้นัดปุ้นเน่อ เจ้า อุ๊ยอ้วน สบายแล้วเนาะ สบายแล้วเจ้า เออ ขอหื้อสบายสบายเน่อ อยู่ดีสบายเน่อ เจ้า บ่เจ็บบ่เป๋นหยังเนาะ อุ๊ยอ้วนเนาะ เออ ติดเครื่องทำกันเด้อ ครับ เจ้า ครับ ขอบคุณอุ๊ยอ้วน อุ๊ยอ้วน กิติรังกา อุ๊ยอ้วน กิติรังกา ตันอยู่เฮ้ย อุ๊ยอ้วน เจริญปอน เออ จากแม่แก้วแม่สายเน่อ แม่แก้วแม่สาย ชัดเจนดีเน่อ โป๊ดโธ่ แม่แก้วพญาสมนะ เจ้า หนองอ้อ ชัดเจนดี บ้านหนองอ้อ ฝนตกก่อ ฝนตกเมื่อ 4 โมง ยัง 6 โมงเนี่ย โอ้ ตกขนาดน้ำไหลไฟดับอะ งานน้ำไหลไฟดับเนาะ เจ้า ตกตึงวันอะ อ้าว อ้าว ยินดีแม่แก้ว น้ำนองฝนตก น้ำไหลไฟดับก็คือมันตกนัก สมัยก่อนมันต๋ามโกม ฝนตกมาไฟดับหมด บ่าเดี่ยวมันบ่อั้นละ เปิ้นเอากำบ่าเก่ามาว่าบ่าดาย เจริญปอน ครับผม ว่าจะใดหา ครับผม ฟังเป๋นก๋ำลังใจ๋ตลอดนะครับเนาะ จากตี้ไหนป้อ จากแม่ใจ๋ครับ แม่ใจ๋เนาะ ครับผม แม่ใจ๋พะเยา ครับ จื้อหยังก็รายงานตั๋ว จื้อป้อปันครับ ป้อปัน ครับ เออ เอา ยินดีป้อปันเน่อ พะเยา ครับผม พะเยา ดู โอ้ มีอยู่ก่อ เอา ว่างแล้วเน่อ ว่างแล้วเน่อ แหม 8 นาที ว่างแล้วเน่อ มีก่อแหม 486 เจริญปอน เจ้า ไหว้สาลุงเณร อ้าว จากตังใด กก เจ้า เออ กก กาดก้อม ฝนก่ำลังตกว้าๆ นี่ ฝนก่ำลังตกเนาะ แม่บุญ เจ้า เจ้า โอ้ เย็นดีเนาะ เย็นดีเนาะ เจ้า โอ้ ตะปูก็ตกนะ ก็ตกนะ ก็ตกห่านึ่ง เออ เออ ตกมาห่านึ่ง เจ้า เจ้า ฟังอยู่เน่อ ครับ ขอบคุณแม่บุญเน่อ เจ้า ไหว้สา แม่ เจ้า บุญ กก กาดก้อม กาดก้อมนี่กับประตู๋เจียงใหม่ กาดก้อมมันเป๋นกาดของเปิ้นนะ มันไปจื้อเปิ้นว่าได้ กาดก้อม มันใก้ประตู๋เจียงใหม่ ฮิมวัดยางกวงหั้น แต่ก่อนกาดก้อม แต่ก่อนนี่สมัยอาตมาเป๋นละอ่อน อาตมาไปยาต๋าตี้สนามกีฬาเทศบาล ก็ไปซื้อกิ๋นกะลาเปา ไปซื้อกิ๋นหยังกาดประตู๋เจียงใหม่นั่นน่ะ เจริญปอน ไหว้สาเณร เอา จากตังใด เจ้า แม่จันทร์คำ แม่จุกเหนือเจ้า แม่จันทร์คำ แม่เกียงคำ เจ้า แม่สุกเหนือ เจ้า แม่สุกเหนือ อำเภอวังเหนือเจ้า วังเหนือลำปาง เจ้า เออ แหม วัน เดี๋ยววันก๋านนาจะได้ฟังธรรมของอะหยังกะ วัน จะได้ฟังธรรม กำอะหยังนั้นนะ เออ วันอีกอัน อังคารหน้าเนาะ เจ้า วันอังคารหน้า ขอบคุณแม่เกียงคำเน่อ เจ้า ครับ เจ้า เอ้า แล้ววันพุธตี้ 1 นี่ก็จะมีแหมสถานีนึ่งตี้ลำปางเนาะ ญาติโยมก็จะได้ฟังกั๋นแหมนักอยู่เน่อ ลำปางจะครอบคลุมแหมนะ เออ จะครอบคลุมตังลำปางแถมนะ ปะนะทะลุทะลวงเน่อ วันตี้ 1 เป๋นต้นไปเปิ้นจะเปิดตั๋วอย่างเป๋นทางก๋าน เจริญปอน สวัสดีครับ ครับ จากป้ออิน ป้ออินจันทร์ บ้านแม่สุกวังเหนือครับ โอ้ อันนี้ป้ออินจันทร์ แม่สุกวังเหนือ ครับ เหมือนกั๋น ครับ แม่สุกวังเหนือกั๋นครับ เออ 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 ฟังชัดเจนดีเนาะ ชัดเจนเนาะ ป้ออินจันทร์เนาะ ครับ ป้อหื้อก๋ำลังใจ๋เนาะ เออ ฝนตกก็ได้นะ มันถ้าจะหมอกอ่อยเนี่ย ตะกี้นี่ตกกะ เออ เอ้า ขอบคุณป้ออินจันทร์เน่อ อนุโมทนาเน่อ บ้านผมก็ล่าตก บ้านผมก็ล่าตกเล่นอยู่นะ เออ อันกะ เอ้า อนุโมทนาเน่อ ป้ออินจันทร์ แม่สุกวังเหนือ 0892140135 เอ้า มีก่อ แหมสักสายสองสาย ถ้าจะปอดี เออ แหมสักสองสายนี่ถ้าจะปอดีอะ เจริญปอน เจ้า ไหว้สาเจ้าเณร พุทธนิมิตรเจ้า พุทธนิมิตร จอมตอง เจ้า แม่หยังฮะ สวัสดีเจเจด้วยเด้อ เจเจ ครับ แม่หยัง สวัสดีด้วยเน้อ ได้แล้วเด้อ เพลงนั้นนะ ได้แล้วเนาะ เจ้า แม่หยังฮะ จ๋ำบ่ได้กะ แม่ แม่โม เออ แม่มนเนาะ เอ้า ขอบคุณแม่มนเน้อ เวลาหมดปอดี อ้าวละ เวลาอาตมาหมดเหียแล้วเน้อ อาตมาต้องนำรายก๋านอำลาศรัทธาญาติโยมไปก่อน อังคารหน้าเฮาก้อยปะกั๋นแถมใหม่ จะไปลืมเน้อ เดือน 12 เป็งนี่ก็ตานขันข้าวทยอยตานไป หรือว่าศรัทธาญาติโยมจะไปตี้ดอยนางเกี้ยวก็ได้เน้อ วันตี้ 14 กันยายน วันตี้ 14 กันยายน เปิ้นจะไปตานกั๋นตี้ปู๊นเน้อ ดอยนางเกี้ยวเน่อ ศรัทธาญาติโยมอยู่ดีมีสุขเหมือนกั๋นจุผู้จุคนเน่อ อายุ วัณโณ สุขัง พลัง